ซีซีหรือฮอสเปนเนี่ยมันลบจอของมันเจ้าลบจอคล้ายนะในแดนจังก็ปีจังจังเซฟก็ปีคอมเตอร์มั้งเท่าไรยังในต่อติดตรงจมูกหนึ่งได้ยังไม่ดาวทิ้งโปรโตคอลจังดาวทิ้งโปรโตคอลยังเรียนไงมุ่งเรียนติดตรงสตาติกแล้วยังเรียนติดตรงได้ยังไม่ดองโอเคจังนักน้องได้ยังไม่ดาวทิ้งโปรโตคอลยังเรียนประเภทกีฬาขนาดที่เขาท่าดิสแตนซ์เวกเตอร์ยังมีปีประเภทนะครับได้มีดาวทิ้งโปรโตคอลแล้วนะมี distance vector ให้จมูกหนึ่ง link stand ยัง distance vector มีโดยจี rib ให้จมูกหนึ่งยังมี rib ให้หนึ่ง rib ng rib ก็สำหรับ ip version 4 rib ng สำหรับ ip version 6ให้ระเบิด link stand มีโดยจี ospn iae ให้มีโปรโตคอลมูทิตที่เขาไฮบริดไฮบริดคนกัดจังไฮบริดคือ EIGLP จัง EIGLP ปราจีเล็กนะดิสแตนเวกเตอร์พองปราจีเล็กนะลิงสแตนพองจังปราถึงปีจำเมืองเราไม่มีตารางตามไปยืนเลยโอเคจังนักน้องชาร์ทเทอมปอลนั่งเอาไว้เดี๋ยวยังเตรียมเรียนตีมวยคือยังเตรียมยุ่งเตะตรงจมูกหนึ่งการโอเปอเรชั่นระบบไดนามิกดาวทิ้งโปรโตคอลจังไดนามิกดาวทิ้งโปรโตคอลเป็นการทุกการอย่างไรนำไปบานราวมุ้ยเราเทไอติคลาเดี๋ยวเราสควอลไนเบอร์ริเลชั่นชิพด้วยอย่างไรให้ยืมมุ้ยทีคือยืมเราทุยกาเพียซาติดต้องจมูกหนึ่งได้ยังมีดาวทิ้งโปรโตคอลจมูกหนึ่งสตาร์ติกนั่นเดียวอย่างไรแต่ทุยกาของเพียนทราเวียนให้มุ้ยทีคือยืมเราลองมือติดต้องจมูกหนึ่งดีทำไมไม่เน็ตเวิร์กอาบาร์ลบอลยูริกอินิชัลเน็ตเวิร์กดิสคัฟเวอร์เฟสจำได้ท่านเอาไปละยืมไปเกอร์ไอพีดับบอลหรือว่าไปเกอร์ดาวทิ้งดับบอลតើ network ដែលវាទទួលបានដំបងគឺអីគេ network ដំបងដែលវាត្រូវមានគឺ connection network អញ្ចឹងទីជា default គឺដល់ពេលយើង interface app routing ជា default អត់តែមាន role គ្នាឃើញទេត្រូវវាមើលអា connection network ហ្នឹងសិនហើយដល់ពេលមាន connection network បានវាចាប់អាចចាប់ទៅរមើលផ្សេងផ្សេងទៀតមួយទៀតគឺ define the different category of routing protocol អញ្ចឹង routing protocol មានប្រភេទវាមួយមួយតាមយើងដែលស្គាល់មានអីគេខ្លះមាន RIP EIGRP OSPF IFIF BGP ហ្នឹងទៅក៏ប៉ុន្តែយើងត្រូវ category categorize វាយើងមានថាត្រូវរៀបចំវាជាលក្ខណៈក្របក្របរបស់វា link stand routing protocol មានអីគេខ្លះ distance vector មានអីគេខ្លះហើយ tag interior មាន routing អីខ្លះ interior មានអីគេខ្លះហ្នឹងទៅតែមកទីគឺយើងនៅពេលយើងរៀបចំតាមលំដាប់ហើយគឺយើងត្រូវទៅស្គាល់តេតងជាមួយនឹង distance vector អញ្ចឹង distance vector នេះវាត្រូវធ្វើការយ៉ាងម៉េចអូខេស្គាល់ distance vector គឺយើងត្រូវស្គាល់ឲ្យស៊ីជម្រៅទៀតនៅក្នុង distance vector វាមាន rib ហើយ rib ng អញ្ចឹងត្រូវយល់ពីអាពីរនឹងច្បាស់ទៀតដល់ពេលយើងចេះពីអាពីរនឹងហើយយើងត្រូវទៅស្គាល់តេតងជាមួយ link stand ម្ដងអញ្ចឹង link stand នេះវាធ្វើការយ៉ាងណាហើយក្នុង link stand មានអីគេនៅក្នុង link stand គឺវាអាចមានដូចជា OSPF និង IIS អញ្ចឹងទៅហើយមួយទៀតយើង EIGRP គេហៅ hybrid hybrid នៃថាកូនកាត់អញ្ចឹងវាមកខាងជាលក្ខណៈ EIGRP មកខាងលក្ខណៈជា distance vector មកខាងទៀតជាលក្ខណៈ link stand ហើយពេលខ្លះគេចាត់ទុក EIGRP ជាលក្ខណៈ distance vector ក៏ប៉ុន្តែនៅក្នុងមេរៀនរបស់យើងគឺគេចាត់ទុកវាជាលក្ខណៈ hybrid โอเคจะมาที่คือ explain ติดตรง concept parent and child relationship ยังเมื่อทาราวยังมีมี parent บีมี child ยังพิจารณาพิจารณาโซ่เคยสามรายครับเอา parent บีมันแต่ในของสามรายมีสับในประตูโต้ตีนอันนี้เขาจะจีเรนชาร์บียังจำมือตรงนี้ให้มีอยังเราคอมพิวเตอร์ติดตรงจมูกหนึ่ง IP version 4 classlessแล้วให้จมูกหนึ่ง IP version 6ยัง classless protocol ได้ support classless คือเลือกเลยแต่ RIP version 1 chain นี่ให้จมูกหนึ่ง IGRP support นั้น support off RIP version 2
มี Reversion 3មាន Drip NG ដែល OSPF មាន OSPF version 2និង version 3 OSPF version 2សម្រាប់ IP version 4 OSPF version 3សម្រាប់ IP version 6អានេះនៅក្នុង Cisco router តែនៅក្នុង vendor ផ្សេងផ្សេងគេប្រើតែមួយគេប្រើ version 3ជា version 3វា support ទាំង IP version 4និង IP version 6โอเคនេះតកតងជាមួយនឹងប្រភេទការវិវត្តនៃ routing protocol evolution ការវិវត្តដែរ the evolution of dynamic routing protocol អញ្ចឹងនេះការវិវត្តរបស់វាទី1គឺថាម៉េចក្នុង routing protocol គេចែកចេញជា2មួយដំបូងដូចយើងតាមគូតារាងហ្នឹងណាយើងគូ diagram មកអញ្ចឹងទី1យើងមានជា interior gateway routing protocol ហើយជាមួយនឹង exterior gateway routing protocol โอเคអញ្ចឹងនៅក្នុង interior គឺមាន2ទៀតinterior គឺមាន distance vector ហើយជាមួយនឹង link state ហើយនៅក្នុង distance vector គេចាត់ទុកវាមាន reversion 2ហើយជាមួយនឹង eigrp អានេះឥឡូវក្នុងនេះគេចាត់ទុកជា link ដោយសារវាភាគច្រើនវាមានលក្ខណៈជាលក្ខណៈ distance vector វាមានមួយផ្នែកជា link state តែគេទៅគិតអាហ្នឹងឯងគេចាត់ទុកវាមួយខាងនេះសិនជា distance vectorហើយនៅក្នុង IP version 4គឺយើងមាន reversion 2នៅតែដល់ពេលក្នុង IP version 6យើងមាន rip ng ng មកពាក្យថាអីគេហ្នឹងហើយ next generation នៅក្នុងនេះមិនដូចគេ new generation eigrp យើងមាន eigrp សម្រាប់ IP version 4ហើយនិង eigrp សម្រាប់ IP version 6ប៉ុន្តែយើងប្រើតែមួយអត់មាន eigrp v6 ទេណាយើងប្រើតែ eig តែមួយគឺបានទាំង version 4បានទាំង version 6ក៏ប៉ុន្តែ command វាខុសគ្នានៅក្នុង cisco យើង involve command ខុសគ្នាដល់ពេល link state គឺមាន2 routing protocol ដែរគឺមាន ospf និង ishis ប៉ុន្តែអ្វីដែលយើងពេញនិយមប្រើគឺ ospf ហើយ ospf version 2សម្រាប់ ip version 4ហើយ OSPF version 3 សម្រាប់ IP version 3ហើយដល់ពេល IIS ដូចគ្នាអញ្ចឹង IIS ជា default គឺសម្រាប់ IP version 4ដល់ពេល IIS មួយទៀតគឺសម្រាប់ IP version 6ដល់ពេល Exterior គឺមានតែមួយទេ Exterior គឺមាន BGP version 4ប៉ុន្តែក្នុង BGP version 4បើសិនតែយើងចង់ support IP version 6យើងប្រើហៅថា BGP MP MP មកពីអីគេ Multi Protocol អញ្ចឹង BGP MP ហ្នឹងគឺ support ច្រើនណាស់ support ទាំង IP version 6 support ទាំង MPLS VPN layer 3មាន RD មាន TR ស្អី community មាន routing support ច្រើនណាស់ព្រោះតែ BGP បើសិនជានៅក្នុងពីមុនយើងចង់ប្រឡងយកសញ្ញាបត្រ personal card speed provider យើងត្រូវប្រឡង BGP 1 BGP មួយមុខMPLS មុខទៀតហើយបាទយើងមាន routing routing ហើយជាមួយនឹង QoS មួយទៀតបាន CCNP service provider បាទយើងចង់ប្រឡង CCNP ធម្មតាយើងប្រឡងតែ routing switching ហើយជាមួយនឹង robot switching ទៅបាទក៏តែឥឡូវ CCNP upgrade version 2បាទ CCIE គឺ version 4 version 5ឥឡូវទៅ version 5 CCNA ជាងគឺ version 5ដូចគ្នានេះ CCNA version 5 CCIE version 5ដូចគ្នាថ្មីតែដល់ពី CCNP គេ upgrade ទៅ version 2អូខេនេះគឺជាប្រភេទ routing protocol មួយមួយហើយទាំងអស់នេះគឺជា dynamic routing protocol ទាំងអស់ព្រោះថាឥឡូវសួរឡើងវិញអ្នក interior យើងប្រើនៅពេលណា interior routing protocolinterior មានន័យថាគឺជា routing protocol ដែលយើងប្រើប្រាស់ទៅក្នុងក្រុមហ៊ុនរបស់យើងឯងដល់ពេល exterior គឺយើងប្រើប្រាស់រវាងពីក្រុមហ៊ុនមួយទៅក្រុមហ៊ុនមួយឬក៏ពី ISP ទៅ customer ឬក៏ពី ISP ទៅ upstream ខាងលើទៀតខាងលើហៅ upstream អញ្ចឹង routing protocol interior ដែលគេពេញនិយមប្រើបំផុតលើពិភពលោកគឺ OSPFOSPF គឺគេប្រើ95%ហើយ
จังนั้นบูนเปียรอยที่ประERGRP ประริบอย่างต่างริบริบคือยูจูเมียนมุ้ยยังมีข้อสมมติมุ้ยคือเกิดประริบเกิดประริบมุ้ยนั่งไงเกิดยี่เต้าโดยสารมีราวเตอร์แต่ใจจังประริบคือยังโจเตอร์ยังอัปเกรดตัวเองจังราวทิ้งโปรโตคอลได้เป็นยมประพอดคือ OSPF ก็มันแต่ภาษาในยังจังมีเลขนาจแอดวานยังประ IAIAIAS VI ติดต่อหนัก QoS set limit bandwidth ใช้นั่นได้บ้านชอน manage traffic คือบ้านชอนยัง OSPF OSPF also advanced นี่จองติดต่อจมูกหนึ่ง QoS OSPF คือมันอาจจะต่อ IAS IAS คือบ้านชอนยังติดต่อจมูกหนึ่ง traffic multicast หรือ video streaming ไง IAS ไม่ได้บ้านออกยัง OSPF ปันแต่ว่า BGP BGP คือเป็นยมกรอนมอง BIP มวย IP มวยคือได้ค่า BGP มีโปรโตคอลมวยนึง BGP ได้ครับแต่ว่าสารในยังจองปลาจมวยนึง MPLS คือยังปลาจมวยนึง BGP MP MP มวยเปลี่ยนฮะมาที่โปรโตคอลให้ว่าสารในยังจอง implement network เยอะคือยังปลาเนี่ยคือยังปลา OSS เลยIEGRP Cisco ยังอ๋อแต่เราไปอ่านบทประคือประมาณจำเมื่อยังเรียนนะเป็นยังไปลองคือเป็นจราสู้แต่ EIGRP หนึ่งรู้ไอ้เดซ่า Cisco จองอายุเจ EIGRP จับให้ convince engineer ไอ้ประการหนึ่งก่อนแต่ยังเรียนแต่ Cisco ยังอาจเจอทุกชั้นนะแต่ถ้ายังเรียน HP ยังเรียน Huawei Juniper ได้คือยังเล็กไปคือแบบ supportแบล็คเทสซี่นะแบล็คเทสซี่คือสไตล์โจมตีอะไรชอบอ่ะแบล็คเทสซี่จะเป็นกี่แบล็คพอ HP เป็น HP จะเป็นโยชน์ลูกพอลงนั่นไงสมัยเคยจะตาเซ็นเตอร์นะโอสุนีข้อสมบัติยังเป็นเกียร์คล็อกซาฟอสติงอีกเรื่องคือประ HP และเป็น HP มีข้อสมบัติมุ่ยมุทาปาซิฟิกเน็ตเวิร์กคือประและบอสซิสโกนี่ร้องทางด้วยบาทได้แต่ปิชอนเป็นแต่มุ่ยได้ปิชอนในข้อสมบัติมุ่ยนั่นคือประและบอสซิสโกยังมีข้อสมบัติเชิงได้ปิชอนคือประบอ HPทางเซิร์ฟเวอร์และเจซีแต่ยอดได้ส่วนกัน BGP 4คือจะโปรโตคอลสตองดาในทางยิงปลาจะสมัยจะ IP version 4ก็เป็นแต่ BGP MP ก็จะ version 4ได้กระทาเวียน Enhanced Multi Protocol โจมีอาปีนี่ต่ำมวยอาปีนี่ต่ำมวยเราท้า BGP บ่อยยื่นเงินเวอร์ชันแต่มูจะคือเวอร์ชัน4เป็นใจเวอร์ชันเซนดีเลยก่อนแต่ครั้ง BGP เวอร์ชัน4เป็นมีน Enhanced MP อีกรอยเดียด MP คือโมเปียธรรมาที่โปรโตคอลโอเคอันนี้คือจีเลียขนาดของบอสไดนามิกดาวทิ้งโปรโตคอลจังไดนามิกโปรโตคอลดับเบิลยูไอเซียโปรดมีนคลีปานทีมูจะเตร์ Discover Remote Networkจังไดนามิกโปรโตคอลคือยังมันจะไปยังจะไปสกอลรีโมทเน็ตเวิร์กโดยแอดมินสเตอร์ยังเครื่องแต่อินเตอร์โปรโตคอลนั่นคือวีเน็ตสวายโรบยังโอโต้ติดอยู่เนาะจังไดนามิกดาวน์ทิ้งโปรโตคอลมีเมนตูนตีดับไปสวายโรบรีโมทเน็ตเวิร์กให้มือที่คือ maintain up to date routing information ยังในทาง routing information ภาษาจีนนามีเชงไอ้ที่แซมออยยึดจังยึดอัปเดตโอดถึงไม่ออย routing นี่คือโนการันโรดทางนัดได้รีมูจอลบัดที่อัพวิ่งคือแอดจูวิ่งจังคือวีอัพวีเมนเทนออยราวทิ้งอัปเดตนั่นคือคอร์เรนต์โหดบริเวณมูทิสชูซิงเดอะเบสพาร์ทบิสเนสันจังอุตหะได้ยืนเรียนในพุ่นยืนเบียนบุญปรับเพลย์ยังไงนะจังราวทิ้งโปรโตคอลคือวิจิตรเรื่องต่างมุ้ยดับเบิลเพลย์เด็ดออกจังว่าสั่นในเบียนการในครองราวเตอร์มุ้ยเบียนราวทิ้งโปรโตคอลชาร์ดอินบอลของนั่งเบียนปลายปลายกี่ดับเบิลจิตรเรื่องต่างเพลย์น่าเด็ดออกเบียนปลายปลายดับไลน์เอ็ดดี้ไปเนี่ย
แต่ขนม routing protocol ตับมุ้ยประปรไอ้กี้ดำไปจนตับเราเนี่ยลอยอย่างเงี้ยคือประปรมาช่วยโอเคจะกระทา ability to find the best path is the current path no longer available ยังบัตรสัญญาบีเมียนเราจะพิจารณาตับมุ้ยเราเดลออมเองก็มันแต่บัตรสัญญามุ้ยเดลออนได้ยังเบียดมือใบเตียนนั่นคือวิวโยมุ้ยน่าเดลออยิ่งตัวเตียนยังเนื้อขนม routing grip อัดเมียน backup ทาร์ได้เนี่ยแต่เมียนแบ็กอัพคือเมียนแต่นี่เองอันนี้เมียนแบ็กอัพรายเนี่ย EIG ของพี่เมียนแบ็กอัพราย OSPS ก่อนเมียนในตระกาพลันเมียนแต่นี่แต่เมียนคือเมียนแต่นี่ยังมีเมียนเทปบอลบ่อยนะครับ EIG ของพี่มีเมียนราวที่เทปบอลมีเมียนไนเบอร์เทปบอลให้คนทุกคนยิงเทปบอลรับต่อรายจำยังเรียนรอด EIG ของพี่จำลำเป็ดโอเคอันนี้คือจีที่เขาทำแมนคอมพอนเนนต์ออกได้มีดาวซิงเกิลจังเป็นบ่อยแมนคอมพอนเนนต์ระบบได้มีดาวซิงเกิลคือเป็นบ่อยที่มุ่ยคือ Data Structure ที่ปีคือ Routing Protocol มีเซกให้จุดนึง Algorithm โอเคจังอะไรยังกูรู้เป็นมุ่ยจ๊ะต้องการทุกคนคนบุญบุญที่เป็นไวไวโชว์นี่จะพอจะยืนยืนที่ได้จะพอทุกคนที่เป็นไวในการทำงานยิ่งบางยิ่งเราต้องรับทุกคนคนนั้นมีมีต้องต้องมีมีที่มุ่งคือในการdata structure ในสมัย data structure ในงานเวลาที่เราดูการราวต่อคือมีสู่ data มีสู่ราวต่อ story นะจำนำนำราวนั่นคืออะไรคุณจะมองคุณจะมอง EIGOP จำนำ EIGOP data structure บางทีคือนักดีเอ็นนะ data structure ที่เป็นบ่อยไอเบอร์ที่บอลยืนโคโคลจีที่บอลน้องตาที่จะน้องเลือดเดียวเลยเลือดจมไอเบอร์มันยึดคือตาแต่ตาตัดเชื้อได้ตอนเราที่การเกี่ยวที่เป็นไปที่ปอดที่มุ้งคือในเบอร์ที่ปอดที่ที่ทุกคนที่ปอดที่ไปที่รักที่ปอดนี่คือเชื้อเอาไว้ในเกี่ยวกับสตอร์ของที่ปอดในเบอร์ที่ปอดเป็นยังไงเกี่ยวกับสตอร์รวมคนที่ในเบอร์ได้เกี่ยวกับเรื่องต่างๆแต่ได้เกี่ยวกับคือในเบอร์ต่างๆไว้ที่สตอร์ไว้ในเบอร์จบของที่คนที่ในเบอร์ที่การที่ในเบอร์เป็นที่ปอดที่ไปการเปลี่ยนตัวจีเจฟอนเนี่ยนะเปลี่ยนแต่นายเจอตัวเปลี่ยนตัวดาวเดิมคือเซนโบนมีดาวไอโฟนชนิดของคือยูสตอร์ชนิดของดาวเซ็งแบงก์อัพเป็นไงของยูสตอร์ชนิดของตัวจีเจฟอนเรื่องประเทศที่เรื่องดับเตอร์ดาวอันดับของดาวจีเจฟอนของดาวจีเจฟอนแค่นี้คือจิตใต้ตาสักคือในสตอร์ของเอเจียวีเราเปลี่ยนต้องมีคนดาวจีเจฟอนคอมมิชเซ่จะการที่โปรโตคอลนี้เซ็ตต้องมีเซ็ตมาต่อออกจะการที่โปรโตคอลนี้เซ็ตแล้วน้องที่อายุพี่มีโปรแกรมพิเศษจริงๆที่เราเรียกว่าที่ยังมีโปรแกรมอื่นๆของที่จะเป็นในเรื่องของการลงเซต
ลองเซนี่ลงไปยาพิษยาฮัลโลเตอร์พิษยาฮัลโลวิ่งเจ็บแรงพิษตัวมาฮัลโลเยอะยิ่งตัวมาฮัลโลวิ่งเจ็บยิ่งดีคือปลายนายก็เสียไปสอนโดนตรงนายก็เลยบอกการพิจารณาฮัลโลเซนี่สอนโดนตรงนายก็เลยบอกยิ่งสอนลองพิจารณาเยอะที่สุดจังยิ่งพระฮัลโลมิสเตอร์คือไปดิสคัฟเวอร์ท่าตอนนั้นน้องเน็ตเวิร์กคือมีราวเตอร์ประมาณแต่ยังอาจฟอร์มรีเลชั่นชิพมูทีมาจะมีอะไรที่เป็นโปรแกรมเซ็นพูดมาฮัลโหลเซ็นไว้อะไรจะทำครับฮัลโหลเซ็นเตอร์งานนะครับยังวิ่งออกจากที่นี่ตัดที่ไหนไปเลยแอปพลิเคชันราวมูทีมาให้เราไปอัลกอริทึมอัลกอริทึมคือที่เราพิสักในราวที่โปรโตคอลมูทีมาคือจงบอกเพื่อนเรียนของเราในยูสตอร์บ้านของคนที่เป็นคนยูสตอร์ตัดต่อน้องตัวคนที่เป็นคนมีราวที่พ่อได้ยูสตอร์บ้านมีไทเปอร์ก็แต่ยูสตอร์ตัดต่อราวหน้าได้ลอยอยู่ดีแต่ไปยูหน้าของเราที่เป็นคนจำคือราวที่โปรโตคอลมีมุขคือเราการประดับอัลกอริทึมทำไปเรียนเรียนตัดต่อตอนนั้นที่จุดแต่ตอนนี้เรียนที่เป็นอัลกอริทึมคนนั้นจำนวนการเรียนแต่ที่อาจจะมีประการที่ตัวเราเรียนที่ skills update การเรียนจำมีประการจุลนั้นเอาไว้เปลี่ยนเรียนหาถ้าเราหน้าเด็กจิตดีเลยแต่เด็กเราเปลี่ยนเรียนของเราตอนนั้นจะพอเนี่ยคนเราที่จะพอจะต่อรองได้ก็ในเรื่องของการถ้ามีว่าจุลเรียนตัวนั้นเอาไว้เปลี่ยนเรียนหาถ้าเราหน้าเด็กจิตได้ประโยชน์การโยนน้องดาวที่เดียวรู้สึกโยนที่เดียวบอลทุกบอลไปเนี่ยโอเคจังเราต้องดาวที่เดียวโค้ดที่ดีที่ทำนะแต่ตาสักเถอะจังแต่ตาสักเถอะวิ่งคือสอนโยนกับน้องเป็นหมดก่อนเป็นบอลด้วยชุดนะนายเบอร์เป็นบอลแต่สตาร์โค้ดโค้ดเป็นบอลนายเบอร์แต่ยืนยืนยืนเลิศมากโคดมีนึงคือเป็นการที่ดาวเตอร์นี้พวกเอ้ยมีแฮนด์บอลมีเซฟี่มีมาไอ้ยิงออกต่อแล้วนะต่อตะโกนมีนายเบอร์นะโอเคเดี๋ยวมาดิ้นเวลาที่ต่อตะโกนมีนายเบอร์นะครับนายเบอร์ที่พอได้ไหมเป็นการเจ็บซีกุตี้ให้เป็นเซราของเดียร์เลยแต่ที่มีดาวมาที่ซีมอนยูให้ยูยูราแต่เป็นตัวการที่ต่อตะโกนนะของโคดมีโอ้ในต่อแล้วต่อในตัวมาแล้วที่รามจะอ้อหรือมันอ้อมันสตอร์ตัวต่อมันเริ่มยืนสตอร์รามนะไอ้คือยืนเราการมาประหารดีเซอร์พูดออกไปยังเป็นทางตั้งต่อแน่นอนรามแน่นอนจะยืนยืนยืนประหารดีเซอร์พูดนะยืนต่อไปโยนลูกเป็ดเป็นทางตั้งรามนั่นแหละอ้อแล้วก็รามที่บอลแล้วก็ตัวที่ที่บอลตั้งตัวต่อครับจะยืนประหารแล้วก็ตัวที่ที่บอลฮัลโหลมิสเตอร์ประหารต่อจำเป็นไว้อย่างทันทันทีมุ่งจะการสักเชอร์ทีปีโปรโตคอลมิเซ่ทายไว้คืออัลกอริทึมอันนี้คือน้องเอียดีเอ็มนี้นะ OSPS ข้อเปลี่ยนหนึ่งเดียดริบข้อเปลี่ยนหนึ่ง IAS ข้อเปลี่ยนหนึ่ง BGP ข้อเปลี่ยนหนึ่งยังอันนี้เกิดจากสัมพอลมุ่งสำหรับยึดโยนปีไปแต่เราไม่น่าไปจะมองนั่นที่ต้องไปตัดสักเชื่อตัดที่เพื่อคนเสกให้เป็นอักบิเซอร์ยูร์คือคือเรื่องที่อักบิเซอร์มุ่งมุ่ยถึงไปยึดโยต์ตัวเจเนเรตเดียร์ดับเพลินนั่นแหละออนท้องคนที่บอลบอกเอียจีโอพีเดี๋ยวต้องเวสเอเดอร์อักบิเซอร์เซตีดดิเพอร์เอสเอสพีซอร์ทแฮชพาร์ทเฟอร์อัพเดทอัพวิสัมอันนี้กระทีเบสิกเบสิกนะอาจารย์โจดาราทุ่งโปรโตคอลสเปซิฟิกมุ้ยมุ้ยนะเอายิงยูร์บิเจนรอสันถ้าเต้ได้มีดาวทุ่งโปรโตคอลนั้นวิตรากายคลาดไปวิไอเลิร์นบ้านรวมบริษัทยิงประสาทติกยิงอัตรากาหมานี่ไหมเนี่ยยิงไปโลนไอเนี่ยเมียนนาจำไปเปรมิเซกไอไปเลิร์น
quay được luôn ấy trước đây. Update algorithm. Chăm việc quanh chăm dân mơ nó không đi tới chăm là làm riêng dạy dựa phía dân không rạp. Ok, chân đi cứ chia à quay để dân dạy mạnh nhất, tiền quay mạnh nhất. Vì lương cho khi dạy dựa phía dân không rạp. Chân đây ha, bà sân thì dân trước thì tôi thì vui nâng là rao thêm cái bộ thì tôi muốn sạch cho data sạch chưa? Cứ như viên một cái bài này, bài như viên là algorithm dual nâng thư mấy chăm dừng riêng nó ý chí ở phía chăm dừng xa gì chúng ta tới dual nâng cái thư ấy đi so ai phí rao nó không rao thiên tự bó tức khơi rao nó đã đang rao thiên tự bó nó cứ rao nó đừng hỏi gì bởi rao ăn viên nó không rao thiên tự bó cứ rao nó còn hỏi còn tế phía là dừng số thổ phô lý chi tự bó cứ miết khơi nó không thổ phô lý chi tự bó còn tay anh ta EIGFP á ok là lợi dương vô lý bị bật tâm bỏ ra thông đồ thôi bật đắng là dương dây bị dạ là dương dây tệ tôn cho mùi nâng đa nhầm mít tệ tôn là advantage hay disadvantage bảo vệ chân môn là dương pra viết dương trao vô lý bị advantage bảo vệ sân đập bay dương cần bên management bao dương rồi cần bên customer dương này prai dương này dương trao dồi biển này lao tour tí bao nhiêu người ta tí mũi cứ automatically see information about the remote network chẳng bên ta bản thân thì dương miền remote network chán cứ dương mình chăm bách add manually rồi dương thư dần bay như ngày muốn này đấy dương chăm bách add static row cần là thư static row man row tới result bay như thư man row tới bay full row tới chẳng bị chờ này bà dương thư đại vì đào tiếng protocol cứ biết automatic cứ see automatic chậm đó chậm bà dương add luôn hai nhỉ mùi tiết bà cạn này biến biến lâu chờ thò đây dương ngày muốn thì biến dương thư plotting ra và dương biến biến lâu đấy chẳng bị mưa thật ra lâu muốn là ló đào tiếng protocol cứ chỉ để chơi được automatic có bản thân và sao chỉ biến lâu mới đáy biến được dùng lâu mới tiền mình chậm bà dương thư plotting ra static ra rồi dương đấy hai mươi tiết static mát của bạn này tầm khác là dừng trên quay luôn này dừng dừng trao quay group router tầng hòn còn tên tay mình đào thêm protocol rip cứ bán tầng đọc ram router tới là rip còn tên bởi EIGRP cứ bán 2 rồi 2 sập
5 router DHCP ហើយមួយ OSS គឺ Path Clear 255 router លើ G ដល់ពី router ច្រើនមែនទែនគេបំពេញវាជា area ហើយគេមិនដែរឲ្យប្រើ area ជាមួយគ្នាគេប្រើជា map lock map lock អញ្ចឹងប្រមាណ router ក៏បានហើយមួយទៀតគឺងាយស្រួលដល់យើងមិនចាំបាច់ចំណាយពេលឧទាហរណ៍យើងចង់ដូរ network អញ្ចឹងគឺមិនចាំបាច់ទៅចំណាយពេល add static router អញ្ចឹងឯងគឺវានឹងលើឲ្យយើង automatically ទាំងនោះឧទាហរណ៍តែយើងត្រូវការបិទផ្លូវនេះមួយអញ្ចឹងយើងបិទទៅគឺវា automatic ទៅថតផ្លូវនេះមួយទៀតក៏ប៉ុន្តែវាក៏មានផលវិបាកដែរ disadvantage របស់វាគឺអីគេពេលដែលយើងប្រើប្រាស់ដើម្បី discover វាវាត្រូវការ C bandwidth យើងមែនទេបើ static មាន C អីតើតើតើតិចទៅមានចាំបាច់លឿនហើយដល់ពេលវាលឿនហើយវាត្រូវការគណនាតើផ្លូវណាល្អទៀតពេលគណនា algorithm នោះ need to set up algorithm ដូចជាយល់នោះត្រូវការ CPU ច្រើនបងជាពិសេស BGP ពេល BGP យើងធ្វើ BGP បើ router យើងមក CPU គឺ 100% ក៏តែអត់យូរទេតើវាគណនា RAM ចប់ហើយ CPU វា low វិញដល់ 200 100យ៉ាងទៅក៏តែពេល BGP up មកគឺវា CPU ដល់ 100% មកជាផ្សេងគឺ internet routing យើងគិតមើល internet routing មានបានរ៉ាងហើយយើងសងតែមុនគឺ520000ឥឡូវវាឡើង53ដែរតែមាន flashing អីទៀតទេ flashing គឺយើងប្រើចំពោះតែ static ដែរពាក្យហ្នឹងគឺសម្រាប់ static តែពេល dynamic គឺវាមាន backup មានផ្លូវវា automatic របស់វាទាំងនោះនិយាយ plot ទៀតហើយ plot អត់មានពេលដាច់គឺវាចាប់ដើមប្រើ visit discover ខ្លួនឯងរងដល់ទៀតខ្ញុំរងលឿនទេនឹងរងដល់ទៀតដល់ពេលវាបាត់វាត្រូវការ query វាសួរថាតើ neighbor វាមានអត់ neighbor វាមាន send ឲ្យមកអញ្ចឹងវាលឿនបាទអញ្ចឹងគេថា network របស់យើងគឺច្រើនយើងមិនដែលប្រើប្រាស់តាដៃ8ឬក៏ static តាមួយទេគឺយើងប្រើវាច្រើនគឺ combine ដូចខ្ញុំធ្វើយើងមើលថ្ងៃមុនហ្នឹងប្រើទៅរបស់ខ្ញុំហ្នឹងហេតុអីខ្ញុំប្រើ static ដែរអញ្ចឹងពេលខ្លះយើងត្រូវការ force part របស់វាយើងអាចចាំបាច់ឲ្យប្រើដៃ8ទៀតគឺប្រើ static ខ្លួនឯងទៅឧទាហរណ៍ថាយើងមាន3 upstream តែខ្លះគឺយើងត្រូវការប្រើប្រាស់ static មកជាមួយនឹង dynamic ដែរមានថាយើងប្រើប្រាស់dynamic ទាំងអស់ណាគេច្រើនខ្ញុំឃើញថាហៅថា whole customer complaint ទៅចិនយឺណាខ្ញុំមើលបាច់ទៅត្រូវទៅចែកតាម19ហើយមិនក៏តាក់ចែកតាម Hong Kong ព្រោះខ្ញុំមាន link របស់ Hong Kong ជាងតាក់ចែកតាម Hong Kong យកគេថាអូអាចទៅ Hong Kong យឺដល់ពេលខ្ញុំមើលបាច់ត្រូវទៅចែកតាមវៀតណាមជាខ្មែរទៅវៀតណាមអត់ទៅហុងកុងអញ្ចឹងខ្ញុំអ
อดก็เรียนจังตัดเราเจอฮ่องกงเล็กที่จะยาวไปฮ่องกงนะเราไปเจอสิงคโปร์ยืดอ่ะยืดยมือเดียดเราไปยืดเลินกันนะจุดก้าวไปเลินเจนอัพริมมอเจนไปตามกรมพลเขาอินเทอร์เน็ตเรียนมาหรือเปล่ามีเทียวันเทียทูเทียสี่จุดก้าวยืดมีลิงก์อะไรเจอเทียวันนั่นนะเดี๋ยวติดราวเดินเลินมาเทียวันทับเราหนึ่งอ่ะตั้งแต่ราวนั้นจำเป็นไปใช้เชียงอ่ะราวยังเลินมาไปเทียสี่เดียดจุดก้าวคือยังฟอร์เขาจะตามเทียสี่มั้งคือยังอันตรายตามสถิติเมื่อสถิติบุตรสูงเท่าจำยังทูบีจีมเนาะจังเอาไว้เดินเลื่อนของพอดูประกาศสถิติสถิติคือยืนดังทางปัญหาคือควยหรือก็เหมือนควยบ้านได้ได้ยังไม่เปล่าเพราะเป็นโพลออกมากับบ้านจังประริทองเอียจีโอพีวอกบีจีพีวอกอันเป็นปัญหาคือเป็นนั่งไงดาวิมือตามเอดียังเรียนเป็นไลน์เอดีนานเลยตัวจีพีวิโอตามนั่งไงจังกีรีโพสตาร์ทที่คือไหมเอดีคือมวยเจ้าบีจีพีจำไหมบีจีพีมาเผยเผยจนร้อยเจ็ดเลยจะมาเผยคือสำหรับดาวธรรมดาแล้วไปIGOP EIGOP ดาวสับ OSPS ร้อยดอทแล้วไปริบร้อยเผยจังติจรันคือยังประคำบ้านยังการได้ยังจังติจรันโอเคอันนี้อุทธรณ์อันนี้คือสตาร์ติจรันอะไรอัดไฟเกอร์หายคือยังอัดไฟเกอร์หายแต่ตามสตาร์ติจรันมีอัดมีตามนายเป็นรถสตาร์ติจรันเอดีเป็นตัวจริงอย่างนั้นการได้ยังจังเตะยังจังเตะมึงกับเพลินเพลินใช่ไหมถ้ายังจองรีไลน์บอลม้วนคือยืนเท้าอ้อยเบียร์ได้ตามดีจีพีวิ่งอ้อยเบอร์ประดามสัตว์ติดเจตามสัตว์ติดจ่อกันเลยอ่ะไอ้มวยนุ่งไฮสปีดไฮเปิดสัตว์ติดอยู่ในตามนั่นได้ยังวิ่งมันร้าวมันต้องรอนะทีจริงคือสัตว์ติดยิงประดามเด็กหอกไฮเด็กหอกอินเทอร์เฟซอินเทอร์เฟซอัพบางยิงอัพแต่จงก้าวยิงอัพเม้นยิงประมีนอ่ะวิดีโอคอมพิวเตอร์หรือมีเอสซีเอยังได้ยินเนี่ยแต่เปลี่ยนกี้ได้ไฟเบอร์หน่อยนายได้ยินไหมจ๊ะยังคือสตาร์ติกอะไรมูยอเลยยังกิจการคือยังดักวีจีนะครับสตาร์ติกนี่คือการในยุคแต่ของเล่นของเล่นเนี่ยนะเป็นดักวีเพิ่มเหมือนนั้นเนี่ยโดยบางยมเคยบางยมดักก็ยังมันดักโหดเลยตามแบบง่ายดีง่ายยังต้องใจเนี่ยดักโหดน้องวายที่ดาวให้บางยมเจอเสร็จบีจีพีคอยติดตามให้บีจีพีช้อนนะบีจีพีมีคอมมูนิตี้มีสเตย์นานในมีเลชั่นไปรอกับเราเนี่ยอ๋ออันนี้ประเดิมตรีเจบาร์นักน้องอียาจีโอพีโอเอสเอฟยึดประเดิมไปรอกับเราหรอมาตรีเนี่ยเบโอเอสเอฟประเดิมไปอย่างที่ข้อเนี่ยข้อคือแบนด์วิดต์บริเวณคอนเทนต์บีจีพีออนไลน์บีจีชอนเลยบีจีชอนนะดีโฟร์ดาวน์สตาร์ติกดาวน์ตรงไหนดีโฟร์ดาวน์สตาร์ติกดาวน์ตรงไหนยังบัตรนี้ default static down มุ้ย default down ตรงมุ้ยเนี่ยก่อนแต่พิจารณายิงประ default down ก็ยิงออยเลื่อนตามเจี๊ยดาวน์ตรงประ default เลยออยเลื่อนตาม BGP หรือก็ OSS อย่างเดียวยังไปตรงไหนโอเคจังอุทธรณ์ในราวเตอร์ปีจังคือยิงไอประประจิเล็กนะ static down บ้านอุทธรณ์ยิงเมียนใบราวปีราวจังยิง point บอกกี่เนี่ย point ยิงปีแต่เป็นบอกยิง point ตะกี้ปีบินให้เป็นดีโฟราวูยังตื่นจะไปยิงประประดานบิดาทีโอเคแล้วติดตรงยิงมวยหนึ่งแล้วยิงมือดีสเปนเทนวอร์ดได้หนึ่งเม็ดแอดเวนเทนวอร์ดคือ easy to implement ก่อนแต่บัตรสั้นจีนเมียนโทโพโลจีเชงเมียนไอ้คือยิงตะก้าเชงรุ่นไอ้อัดมีราวทั้งตัวโคนาเชงก็ยิงเนี่ยคือยิงแอดมิเซเตอร์นั่นคือแมนยูเชงหมอให้กีตาร์สตาร์ติแล้ว very secure secure เพราะว่ามีการเซ็นเซ็นอัปเดตหน้าฟังนะแต่ยังแอดตัวนั้นก็แอดนักแอดนั่นเองมีเซ็นเนี่ยเราไปราว destination all the way the same จังพลอยในทางยังทูตตามพลอยนักก็พลอยนั่นเองอ่านมินโดเองมันแต่ว่าได้มินดาวน์เอาได้นะจุดก้าวตัวพลอยนี้จุดก้าวตัวพลอยนู้นจีบเซ็นบีจีพีหมดบีโดยึดรวมหมดบุษฮาร์ลยงตัวตัว
โอสุลีย่อปิดแม่โอสุลีไงเนี่ยเตาตามเจนตามฮ่องกงเจนฮ่องกงเตาโอสุลีมาเจนฮ่องกงเตาญี่ปุ่นนั่นโอสุลีแล้วไปไงนาทิดเจนตามมาเยอะฮ่องกงเจนฮ่องกงเตามานิลเจนมานิลวันเตาสิงคโปร์วันสิงคโปร์เตาโอสุลีจังเวียดนามโดปรับโดระหว่างตอนยิงไรยิงนักได้ยิงนักโรยเบื่อยิงโยนเบียได้ไม่ได้ไม่ใช่ได้ไม่คือแต่งแต่แปรปรวนให้ภาษาในยุคประปรัสตาติราเกคืออัตเมียนเรากาซีบิยูหรือแรมไอเฉาเนี่ยก็มันแต่ในยุคประปรัสได้ยังไม่คือเรากาเป็นในราวนั่นคือประปรัสมีสมนั่นคือซีบิยูกับซีช้อนเรากาแรมไปสตอราวนั่นคือช้อนแบนด์วิดต์กับซีได้โอเคอันนี้ติดต้องอยู่มวยหนึ่งแอดแวนเทจแอนติสแวนเทจบอสได้ยังไม่ดาวทิ้งยังได้ยังไม่ดาวทิ้งแอดแวนเทจบอสวิวคือวีไอเมทาสปอร์ตมัลติพอลทอโพโลจียังทอโพโลจียังมันกับบานที่จังเชงเลยคือมีบอสเลยคือมีในออโตเมติกดิสคัฟเวอร์ยังเต็มดอกไทม์มือทิศก็มันแต่พอลบาบอสวิวคือคอมเพล็กซ์ทูอิมพลีเมนต์ยังคือยืมเราจะแจ้งวีออกจากบ้านลงไปทูวีบาสตาติราเป็นบาเจไอ้ก็นำดังตาดิสเนสันนะได้ติดตามเด็กฮอบหรือก็อีซีอินเฟเตอร์บานแต่ได้ไม่อดเลยยิงเราโยนไปบนเซมอวีใช่ปะก็แต่ฟื้นไม่ได้บ้าทางแต่โยนไปบนเซมีเลยฟื้นไปจะไปของมันได้ให้เราไปเตะตรงจมูกหนึ่งแอดวานเทคเดียมูจิตคือทาง general independent เน็ตเวิร์กไซด์ยังไม่ได้ทางเน็ตเวิร์กยิงถึงพร้อมกันก็อัดฟอลเลยพร้อมกันอัดพร้อมคือวิ่งเลินครูนายยังแต่โต้จะเลินพร้อมกันเลินอันปัญหาให้ออโตเมติกอะดาปท็อปโลจีทูรีราทราฟิกอิสโพสโบลจะได้ยอมยังไงจังอุทอทราฟิกเตอร์ซิโอสุลีจังจุนการ์ดเราตามสิงคโปร์จุนการ์ดเราตามฮ่องกงเตอร์ญี่ปุ่นในจังเตอร์มันเป็นตัวต่อโอสุลีจังเดือดร้ายเดือดเลยมือถือพลอยนาเดือดร้อนจิ้งก็ตัวต่อพลอยจุนการ์ดยังคิดท่าปิดขมายิงเตอร์โอสุลีบัตรนี้ยังคิดตามเตะตัวตามเตะนั่นจริงจริงเรายังคิดมือปิดขมายโอสุลีตามไทยไทยตัวไลค์หน่อยโอสลีนอกยังมาไทยยังคิดมือปิดมายืงเต้มาทาพลาดจิตจิกิมายืงใจจิตมายืงเต้เต้ห้องสิงคโปร์หรือกับมาเลใจจิตมาเลสิงคโปร์ใจจิตสิงคโปร์เต้คือโจเต้มาสั่นจะยืงรถกรองสมบัติคือตอนโอสลีมองมาแต่ไทยยืงรถตามได้โค้งห้องกรองสมบัติเพราะคือยืงโจเต้โดนดิซิชันมันโจเต้แต่พิจารณาเน็ตเวิร์กเดี๋ยวพาร์ลออยู่ที่ตัวโอสุลีคือใจหยุดมาที่ตัวฮ่องกงซะใจหยุดฮ่องกงใจหยุดมาที่ตามเวียดนามเวียดนามฮ่องกงที่ฮ่องกงมีลิงเตอร์ดาเรกเตอร์โอสุลีหรือก็เตอร์ญี่ปุ่นซะแต่ญี่ปุ่นให้มันใจตัวโอสุลีหรือก็เตอร์ญี่ปุ่นให้โจดามเรกมันใจโอสุลีไปหรือก็มีมวยเทียบมีอัพพลายเทียบอัพพลายเทียบเด็กที่เติมโอสไม้คือใจหยุดมาเยอะโจเตอร์มันนิลเจนปีมันดิลปันเตอร์ฮาวายเจนฮาวายจะโอสุลีคนมันดิลอ่ะมันดิลที่กรอมาฟิลิปปินส์เป็นคลาสจังโปรทำไมเราคงเต้นก็ดาวไปสังขารโยบีสไตล์ในมวยมวยสั่นยังคงแต่แจ้งได้สังขารโยบีแบบมวยในบาสันจังยิงเติมน้องติดน้องติดน้องติดยิงเติมเลื่อนไปยิงวิ่งเลยบ้าสุดที่บอลในท่าวีไอสปอร์ตบ้านทุกคนยิ้มไม่กระเบียตรายได้บ้าเบียดทุกคนทุกคนจีทุกคนจีคือโดยเน้นว่าได้กราฟอย่างเงี้ยเน้นเบอร์นี้คือทุกคนจีบุยเน้นเบอร์นี้คือเพจทุกคนจีบุยเน้นเบอร์นี้คือทุกคนจีบุยจังทุกคนจีในท่าคือจีประเภทโรงแรมเบอร์บุญมุ่ยอาการคูดีซานแอดเวอร์ยืมทางทุกคนจีเย่ยังมาแอดเวอร์แบงก์ยืมทุกคนจีดีเซย์ยังเตอร์ทุกโรงเอฟเซย์ไอซ์พีทุกโรงเซย์ยังเตอร์สุขาคอมเมอร์ซอลโรงพ้นยืมทุกคนจีดีเซย์ยังเตอร์ยังมุ่ยนึกเอาแต่จีทุกคนจีหรือก็แอดเวอร์ไดอะแกรมนึกเอาทุกคนจียังกระทำสุดจะบอลที่ออลเดอร์ทุกคนจีวิ่งมาติดพอร์ดเอาเธออาร์ติดไฟจะไม่ได้ท่าสมัยทัพพลจีไม่เคยเปลี่ยนฟอลเลย
คือเวียตาบ้านอ่ะรูราวเตอร์จีเนียเธอกายเวียตระการเลินที่มวยมวยคือสายจะเลยได้ยังมีดาวทิ้งโปรตอนเราทาปัญหามวยยังเราคิดคือคอมเพล็กในท่ายังเราดังท่าตามวยนาคอมวยนาจังเต็มลงไปยังมีสูคอนเฟเกอร์ให้จุดนั้นสำคัญมวยเตี้ยเนี่ยคือตระการแรมซีบียูให้จุดหนึ่งลิงแปนเวนคือตระการซีไปใส่ให้คนได้มีดาวทิ้งโปรตอนโซเบอร์สันเต้ก็บันเต้ว่าท่านอาจจะจังโซเบอร์เซฟเพียงมองคือโซเบอร์เซฟซีบียูซอนหรือก็โซเบอร์เซฟโซเบอร์เซฟเมมโมรีเมมโมรีคือมือแรมซีบียูคือมือซีบียูโอเคอันนี้คือชีดำนักการในการเดินบาร์ดาวทีมเดอะโคลโอเคอันนี้อะไรนี่คือต้องโดยจำนาการโฟล์จังกินเน้นมือไหลนี้จังดังวิโฟล์บาร์ดาวทิ้งโปรตคอลคือเจจังเงินฮาอินเจเนอรัล the operation of dynamic ดาวทิ้งโปรตคอล can be described as follow จังเงินฮาอินเจเนอรัลดูเตอร์คือ dynamic ดาวทิ้งโปรตคอลก็ได้จังทีมวย router send and receive routing mistake on it interface จังเงินฮาทีมวยrouting router นั่นคือ oi we send receive ព័ត៌មានរបស់មេតាគេមានរាវប្រមាណយើងមានរាវប្រមាណគឺយើងបោះឲ្យគេគេបោះមកយើងហើយបន្តទៀតយើងយករបស់គេគេយករបស់យើងហើយបន្តទៀតគេថា router see routing message and routing information with other router are using the same routing protocol អញ្ចឹងដល់ពេលហើយវាអូខេឥឡូវខ្ញុំបញ្ចូលលេខហ្នឹងវិញកន្លែងនេះអត់ទៅដល់ see raw ទេ send receive message នេះដើម្បីដឹងថាតើនៅក្នុង interface របស់យើងនឹងគឺមាន neighbor ប្រមាណដែល connect របស់យើងឧទាហរណ៍ interface 1បើសិនជា serial point to point គឺមានប្រមាណមានតែ1ឯងជួនកាលយើងប្រើ ethernet connect to switch វិញណា connect to switch គឺមាន connect to router ផ្សេងទៀតអញ្ចឹងក្នុង interface នឹងគឺមាន3 4 neighbor ហ្នឹងដែរអញ្ចឹងគឺយើងត្រូវការធ្វើ neighbor relationship ជាមួយគ្នា neighbor relationship ន័យថាយើងចង់ទំនាក់ទំនងមួយគេសិនដើម្បី serial បានគឺយើងត្រូវស្គាល់គេសិនអូខេឥឡូវយើងចាប់ដៃគ្នាយើងធ្វើ business មួយគ្នាអញ្ចឹងយើងស្គាល់មេតិគឺយើងចង់ hyper relationship មួយគ្នាសិនអញ្ចឹងនៅពេលដែលយើងចង់ទំនាក់ទំនងជាមួយគ្នាបានហើយបានយើងចាប់ដើមសៀរាវជាមួយគ្នាអញ្ចឹងយើងមានរាវប្រមាណយើងបោះទៅឲ្យគេគេមានរាវប្រមាណបោះមកយើងហើយយើងទទួលបានពីគេហ្នឹងយើងទទួលបានរាវពីគេដែរយើងបោះបន្តទៅឲ្យអ្នកផ្សេងទៀតអញ្ចឹងមានថាសៀឲ្យគ្នាទៅវិញទៅមកអញ្ចឹងពេលដែលចង់បញ្ចប់រាល់រាវទៅទាំងអស់ហ្នឹងគឺមានព័ត៌មានដូចគ្នាទាំងអស់អញ្ចឹងនៅពេលមានព័ត៌មានដូចគ្នាគឺយើងអាចហៅថា convergent time ហើយមកទៀតគេថា router exchange routing learn about remote network អាពេល exchange មានថាយើងមានបោះយើងប្រមាណបោះឲ្យគេគេមានបោះគេប្រមាណបោះឲ្យយើងក៏ប៉ុន្តែឧទាហរណ៍ថាហាងជាមួយនឹងសិតអត់មាន neighbor ជាមួយគេទេតែមានតាមពីខ្ញុំអញ្ចឹងខ្ញុំ learn បានពីសិតប្រមាណខ្ញុំបោះឲ្យហាងអញ្ចឹងហាងមានប្រមាណគឺបោះឲ្យខ្ញុំខ្ញុំបោះឲ្យពីសិតបន្តអញ្ចឹងអានឹងគឺថាជាលក្ខណៈ exchange ក៏ប៉ុន្តែឧទាហរណ៍ថាសិតមាន neighbor ជាមួយនឹងគេនានទៀតក៏ប៉ុន្តែខ្ញុំ learn បានរាវពីសិតគឺរាវសិតនឹងគឺសិត learn បានរាវមួយពីគេនានក៏ប៉ុន្តែករណីមួយគេនាននឹងគឺបាត់រាវនឹងគេនានប្រាប់សិតថាអូខ្ញុំបាត់រាវនឹងហើយសិតប្រាប់ខ្ញុំពីថាអូឥឡូវខ្ញុំបាត់រាវនឹងទៀតហើយអញ្ចឹងគឺរាវដែលខ្ញុំទទួលបាននឹងខ្ញុំរីមួយចោលហើយសិតក៏រីមួយចោលហើយខ្ញុំប្រាប់ទៅថាហាងក៏រីមួយរាវនឹងចោលដែរអញ្ចឹងគឺធ្វើការតគ្នាយ៉ាងរហូតជាលក្ខណៈដាច់មិនអញ្ចឹងមានប៉ុណ្ណឹងជាលក្ខណៈកំសត់របស់គេអញ្ចឹងមានថា router មួយមួយគឺត្រូវសູ້គ្នាតគ្នាគេមានប្រមាណគេប្រាប់យើងមានប្រមាណយើងប្រាប់គេវិញក៏ប៉ុន្តែបើសិនមានព័ត៌មានអី update គឺសៀតតគ្នារហូតវាមានពេលវេលាជា default គឺ2 second ក៏ប៉ុន្តែបើសិនជាមានដាច់អីភ្លាមៗគឺវាអាប់ដេតភ្លាមមកឧទាហរណ៍យើងបាត់ដាវភ្លាមគឺអាចចាំរយៈពេល2 second ឬ10 second ទេគឺវាប្រាប់ពីភ្លាមមកកុំឲ្យវានៅយូរអានេះហៅថា trigger update ណាស្គាល់តាមសិតខ្ញុំស្គាល់តាមរយៈសិតហ្នឹងហើយអត់ស្គាល់តែស្គាល់តាមរយៈសិតអាហ្នឹងគឺស្គាល់តគ្នាដែលថាយើងមួយមួយគឺយើងមានព័ត៌មានទាំងអស់យើងមានរាវប្រមាណគឺ
ยืนควรมีต่างออกนี้ก็มันแต่ยืนควรมีมวยมวยคือยืนเราตามนาคีแต่ตามนาคีโดยสตาติกดาวยืนเจอเราทำสตาติกดาวคือยืนไว้แมนยูลีนุ่นไอได้ที่ดาวคือป่าเย่คือยืนออยดาวเตอร์มวยมวยนี่คือวิกาคุณไอนั่นไงย่อมปัดดาวกับทางย่อมมีดาวมวยในประเทศย่อมทางย่อมปัดดาวนั่นไงยังย่อมปรับเตอร์หาทางอ้อดาวมวยนี่คือย่อมปัดได้ยังหายรูมูจอลย่อมปรับเตอร์สัตว์รูมูจอลให้สัตว์ปรับเตอร์กินนินต่อติดจะกินนินรูมูจอลถ้าเราเป็นย่อมมีดาวก็ย่อมปรับมีแต่อ้อย่อมมีดาวนี่ไปใหญ่จะยังบอกอะไรเยอะยังแอบโจมไปยังคือดาวทิ้งรถโคตรคือวิชาอันนั้นยืนยันกิจการร้อยละตั้งยืนดาวทิ้งรถโคตรมวยน้านะกิจการสัมอ่ะโอเคอันนี้ติดต่อจมูกหนึ่งรีบเวอร์ชัน2โอเคแล้วรีบเวอร์ชัน2จะเรายังมือไม่โดยการใดไม่จังยังราวเตอร์ตีมวยวิมินนายเบอร์จมูกหนึ่งราวเตอร์ตีปีราวเตอร์ตีปีมีนายเบอร์มวยราวเตอร์ตีบ่อยที่ดีโฟลต์แล้วเป็นยังบักราวเตอร์ดับบงคือวิ่งต้นมีนอีกเชิงราวไอ้เด็กก็มันแต่วิมินราวไอ้กี้คือมีนราคอนเนคทิดรุ่นเวียดได้คอนเนคทิดเนี่ยยังแต่มีนเปลี่ยนบุคคลสี่อันนี้มีนปียังในไทยเยอะคือยังมีนดับจะราเตอร์ลิมูคือมีนดับจะมูจะโซนิโซนไฮมูทิดคือดับจะปีจะโซนิโซนแต่เป็นราเตอร์ลิปีคือมีนแต่เราเบียคือดับจะปีจะโซนิโซนไฮมูทิดคือดับจะใบจะโซนิโซนราเตอร์ลิใบคือมีนดับจะใบจะโซนไฮมูทิดนึงดับจะบูนิโซนก็ได้คอนเนคทิดเดียมเนี่ยไฮมูทิดដល់ពេលអញ្ចឹងរ៉ាវទ័រលេខ1គឺវាចាប់បានសែនព័ត៌មាននេះសែនព័ត៌មានវាមានប៉ុណ្ណេះបងអោយរ៉ាវទ័រលេខ2ទៅទៀតរ៉ាវទ័រលេខ2មើលថាអូវាមើលទទួលបានព័ត៌មានពីរ៉ាវទ័រលេខ1ណាវាមើលពឹបវាថាតើវាមានខ្វះព័ត៌មានអីអត់វាមើលរ៉ាវទ័រអោយមើល 10.1.1 វាមាននៅនៅអញ្ចឹងវាអែតដាក់ពឹបហើយអែតដាក់វាត្រូវចេញទៅតាមណាគឺចេញទៅតាមផ្លូវនេះเดี๋ยวมาติดเบียร์มือติด 10.2.0 นี่มีนเลยถ้าบอกเบียร์มีนะยังเบียร์ได้เล็กนิดจังเบียร์โจบอกเกติดเลยบอกเบียร์มีนให้เบียร์โจเดี๋ยวมาติดราวเตอร์เล็กใบนี่คือเซนมอยราวเตอร์เล็กปีได้เดี๋ยวติดราวเตอร์เล็กปีมือติดอ๋อเป็นเซนมอยดับจุดใบจุดโซนโซนนี่มีนให้เลยมีนให้จะเบียร์โจเลยถ้าเบียร์มือมาติดดับจุดบูนจุดโซนโซนนี่มีนเลยนั่นยังแอดโจลของราวที่ติดบอลยังราวเตอร์เล็กเลขปีอะไรปีนี่คือมีนมาดังเดิมมาเทียดปีละวีมีนต้องออกมาดังให้คือวีสแตนอัพโฟร์มีนต้องออกหอยวีนั่นคือมอยเลขมวยเชิงเลขมวยมือเทียดจะควายกี่คลาเชิงเลขมวยจะควายหมาในควายเลขใบจะโซนให้มือบุญโซนที่มันโยต่อปีเด็กควายนั่นเองให้วีสแตนโฟร์มีนวีมีนประมาณไหมนั่นคือมอยราเตอร์เลขใบเด็กนี้จะราเตอร์เลขใบควายกี่ปีปีจะโซนให้มือบุญโซนที่มันโยใจดำนั่นเองเห็นไหมเชิงหน้าจูตีเป็นจ็อบที่บ้านเจ๊อันนี้ดำเนินการตีมุ้ยนะดำเนินการตีมุ้ยคือราเตอร์เลขมุ้ยเซนมอยเลขปีราเตอร์เลขปีเซนมอยเลขใบเซนมอยเลขมุ้ยเลขปีเซนมอยเลขมุ้ยจังราเตอร์นะเดี๋ยวตัวบ้านโฟร์มีนฟูลมุนกีเลขปีเดือดสายเดือดสายน้องเพื่อนแต่มุ้ยนึกว่าตัวบ้านมีเซกปีราเตอร์เลขมุ้ยพองตัวบ้านมีเซกปีราเตอร์เลขใบพองก็มันแต่ราเตอร์เลขมุ้ยนึกคือตัวบ้านแต่เลขปีอ่ะตัวบ้านมีเลขมุ้ยตัวบ้านมีเลขใบยังให้อาเลขใบนี่ก็มันอาจมีสิทธิ์เซนต์เลขมวยได้ยังคือเซนต์เลขปีให้มันเลขปีเซนต์มอยเลขมวยไปเดี๋ยวมาติดดับเบิลราวเตอร์เลขปีนี่ตัวบ้านโปรเมียนไปยังให้เวียนึงเสียโปรเมียนนึงต่อยราวเตอร์เลขมวยให้ราวเตอร์เลขมวยคือเสียมอยราวเตอร์เลขปีคือเสียมอยราวเตอร์เลขใบเดียวยังมาเซนต์ไปจะมองก็มันแต่ราวได้เวียตัวบ้านเลขบูนนึงเวียเซนต์มอยไปยังนะเวียตัวบ้านเวียเซนต์ราวนะได้เวียเดทาปีละยืงกีเซนมอยยืงยืงออนเซนต่อยกีไปเนี่ยอันนั้นยืงเซนอะมวยน่าตะกีเมนเซนอะยืงก็มอยเป็นรูปบะยืงบะกีเซนมอยยืงให้ยืงเซนต่อยกีไปคือราวรูปไปหนึ่งจะเกียร์เซนเนี่ยนักน้องริดมาตริกจะเวียกขึ้นยังไงมาตริกจะบอลริดขึ้นที่หกข้อนี่ขึ้นดับไลน์เอาทอจังอุทอท่าราวเตอร์บอยยืงคณิตทิศคือฮอปคอนเวียมาสโรก็มันแต่อุทอราวเนี่ยราวเล็กมุ้ยเนี่ยตัวบานยังเลื่อนบานอินเทอร์เฟซมุ้ยนะอินเทอร์เฟซสีโซนโซนเนี่ยตามอันนี้โมราเตอร์เนี่ยคือมุ้ยฮอปคอน
จังเลยท้าวิ่งจองกัดเราจองกัดมวยราวเตอร์ตีมันดอลในเบอร์หนึ่งแต่พี่ราวเตอร์เล็กบุ้นคือเราก็จองกัดมาราวเตอร์เด้มวยราวเตอร์เล็กนี่ชอบมาสั่งจีราวเตอร์เล็กมวยเนี่ยเป็นตัวบ้านเล็กบุ้นเนี่ยดอปจุดมวยดอปจุดบุ้นจุดโซ่เนี่ยเราอะไรเนี่ยใครแจ้งตามเตียงเนี่ยตัวแต่จองกัดมาหกคอนปีหกคอนเนี่ยนี่มวยนี่มวยเตี้ยแค่เรามือจ่ายเตี้ยเนี่ยเมื่อจังนอเปลเราเตอร์เล็กปีนี้ก็แต่เราเป็นเจียมวยเตียนดอกน้องริบตัวแต่สามสับแค่นักเรียนเซนต์ริบก็อ่อนเป็นเซนต์เลี้ยมๆนะริบวิเซนต์วิเซกอัปเดตมาดองคือสามสับแค่เฮ้ยสมไปแต่ในเบิร์นออทเชงอะไรก็ได้คือสามสับแค่นักเรียนเซนต์นะสามสับแค่เซนต์มาดองสามสับแค่เซนต์มาดองสามสับแค่เซนต์มาดองบัตคืออ่อนจำเกจามระหดเราตกกรบเยียบเยี่ยสามสิบแค่หนึ่งแสนดอลยังคือริบบิ้นจ์บ้านแกบ้านจีดีโฟล์อันนี้คือจีดีโฟล์จีดีโฟล์คือริบคือจามระหดเราสามสิบแค่หนึ่งแสนโอเคเรายังมีเพียงมวยเตี้ยอยู่มือราวเล็กบุ้นเนี่ยราวเล็กบุ้นนี่คือราวเตอร์เล็กปีเติมหนึ่งแสนมวยราวเตอร์เล็กมวยเติมแสนมาปุ๊บเบียร์มือท่าตาราวเล็กบุ้นนี่คือดับไปแต่ดอลเน็ตเวิร์กนึงมีฉลองการประมาณเล็กหกฉลองการเราเตลิกปีหนึ่งฉลองการเราเตลิกใบมวยเตี้ยเจ้าคือใบเล็กหกไงรวมของเราเตลิกมวยนั่นคือมีมวยเล็กหกให้เจ้ามาสั่งจีเราเตลิกสมโตเราเตลิกปีนั่นมีมวยเล็กหกให้เจ้าหน้าปีเราเตลิกปีนี่บอกว่าเราเตลิกมวยเจ้าคือเวทระแถมเล็กหกมวยที่ใดเจ้าฉลองการเราเตลิกมวยคือมวยเล็กหกเราเตลิกมวยคือมวยเล็กหกเนี่ยก็เลยเนี่ยก่อนแต่มาสั่งจีเล็กหนึ่งตอนเล็กดาวผมมวยอันเรชบอลเราผมมวยคือราวนั่นคือราวนั่นคือริมูจอนบอกราวนั่นไม่ใช่อันริชบอร์ดาครัวนักน้องริบคือบ้านในตบปรามราวเตอร์เด็กเชิงมาสั่งน้องเราผมมวยราวเตอร์เชิงราวนั่นคืออันริชบอร์ดอะไรเนี่ยอะไรในห้องปะโปรในห้องไปเกินโดยจำนวนราวเตอร์เฮ้ยมาสั่งยืมเงินเพลาเนี่ยมวยเตี้ยอุทอตาเพลาเนี่ยเงินคดีบอลนี่ฮะยังสืบสู่ตามวิโยตามเพลานะก่อนจะโยตามเพลาหรือเราไปลองการทำมวยในห้องไหมเนี่ยก็แต่อุทธรณ์แต่นี่ปลาแบบจีอันนี้ปลาจีหาเลยนี่ปลาตามร้อยไปไปกิโลเอ้ยร้อยไปไปกิโลก็ร้อยวิโยตามร้อยไปไปกิโลเอ้ยดีบ่อันนี้ฟุตคอร์ดแบนฟิตเต้ก็แต่โอเอสเออร์เลยโอเอสเอคือขึ้นเรื่องแบนฟิตนะปลาทบเยี่ยมโยตามแล้วไงช่างง่ายก็โยได้ไม่เกี่ยมีอย่างมือเลยอุทธรณ์แบนฟิตทบนะที่ดักคออะไรนี่ดอกอะไรนี่ดอกโบกเต้าเคยแบบเพย์อย่างแต่ว่าแบนฟิตนี่ร้อยเพย์คอพี่มาปวดเยี่ยมเยี่ยมโยตามนะเยี่ยมโยตามแบบเพย์คอโตเยี่ยมไงยังนี่คือจีซิมพอลในการอัปเดตราวเราเวียงริบยังในทายยืมเงินประมาณยังเซนออยปีเดือนมาติดยืมตัวบ้านประมาณยืมเซนต่อปีติดต่อติดอะไรครับนี่อันนี้คือแต่ริบริบคือเวียสามสิบแค่หนึ่งเซนต์ต่อโอเอสเอไอจีพีคิวเซนติดแบบโปรวิ่งคือเจ๊งอ่ะโปรคือแต่ปูยังไงโดยจะยืมเนี่ยโปรวิ่งคือประมาณจำนวนเนี่ยจังนี่คือจีโปรในเจนรอราวทิ้งเต็มมวยหมดจังราวทิ้งน่าก็ประตามหนึ่งเนี่ยราวทิ้งโปรตัวน่าก็ประตามหนึ่งเนี่ยให้การทุยราวทิ้งโปรตัวละคือวิ่งอันไม่ได้หรอกบ้านสำคัญยูเอลปีเปอร์เซนต์วิ่งกันเต็มวิ่งเดาวิ่งเลื่อนราวอย่างไม่สั่นคือไปจะปีใบกับมันใช่ไหมใบกับมันได้โอเคเรายังมือต่อติดเตะตรงอยู่มวยนึกเอาทาง network is converged when all the router have complete accurate information about the entire network แล้วช่วยบอกแปลมาประโยคกันเลยนิดนึงบอกแปลทำไมคือถ้า the network is convergedWhen all the routers have complete and accurate information about the entire network. จำได้ไหม ยังอ่านบอลเจกับบานก็แต่เปลี่ยน conversion นั่นคืออะไรนั่นคือเป็นโจมเนี้ยนะเปลี่ยนจาก conversion ที่มันในท่า network นั่นคือ ready to use.ready to use ยังไม่ได้ท่า
network คือ we convert ได้ทำ we ready to use ได้ทำ we ไอ้ประบ้านโนเปิลนะได้เราเติมอ๋อคือมีผลมีโดยนิดหน่อย accurate ได้ทำคือโดยนิดหน่อยยังโนเปิลได้เราเติมอ๋อมีผลมีโดยนิดยังได้ทำ network บางยังคือจองเติมเราหน้ากระบาลเนี่ยยังคือ ready to use ดังนั้น network routing protocol นี่คือประเภทของ convergence convergence คือที่ระยะเวลาได้เราเติมคือจับน้ำ learn ไปนี้จะเป็นมองคือยังมีประมาณยังปล่อยกี่ยังปล่อยกี่ปล่อยเยอะนะอันนี้เป็นอะไรเยอะที่เยอะเลยมีแต่เป็นมองนั่นพิจารณาจี conversion ท่า conversion ก็เป็นแต่เราเปลี่ยนเปลี่ยนทาง converge ในไทยเยอะคือบ้านพูดเปลี่ยนออกเนี่ยคือ network ยังดีที่อยู่เลยจะเราเปลี่ยนยังจำเปลี่ยนเติมเปลี่ยน converge อะไรเนี่ย conversion ในไทยคือที่เรียกเปลี่ยนแต่ยังที่เยอะเลยมีแต่เป็นมองที่เยอะศึกษาเปลี่ยนแต่เป็นมองแต่ที่มีในคลาสยังมีในคลาสจังยิ่งที่ยิ่งปอดอักเสบมันจะมองนั่นคือที่ conversion จังเราทิ้งคลาสเพื่อประเพื่อ conversion เพื่อประยุกต์เพื่อติดเราทิ้งคลาสประยุกต์เพื่อ conversion คือคือ you เราทิ้งในประยุกต์เพื่อ conversion you จริงๆคือรีบตัวสามสับสแค่นั้นเป็นเส้นมันองยังมี you อ่ะก่อนแทนที่จะเดินจริงๆเพราะคือ EIGOP เดี๋ยวพอติด OSPSเราก็ท่า conversion time is the time it takes router to see information calculate best path and update the routing table ยังไงท่าระยะเวลา conversion time นั่นคือจะระยะเวลาได้ router ต้องทำการพิจิตร learn the route ปีนายเบอร์หรือวิ่งมวยจะมวยนั่งเฮ้ยโยม route นั่งหมดกึ่งท่าแต่ route มันน่าได้ระยะ best path จบที่เราเรียกกึ่งเคยเอาเฮ้ย router ต้องมีโปรแกรมโดยที่เฮ้ยปีนายเบอร์บอกยังคือจะเรียกนัก convergenyou ready to use เดี๋ยวมันจะคือ network is not completely operable until the network has converged ยังได้ท่าบัดซั่นจะ network ยังอาจจะ converge ยังมัน i send receive traffic ใน network มุ่ยใน network มุ่ยมาเนี่ยถ้ายังมีเราเชิญอย่างนั้นยัง i send receive ในส่วนแหละรูปแบบต้องมีโปรแกรมครบเนี่ยว่านะยังตัวแต่มีโปรแกรมครบเอาให้แล้วยัง i send receive traffic มา operation ในท่าดำเนินการมาโอเคมือเตี้ยกี่ท่า conversion prioritize include the speed of propagation of routing information and calculation paths the speed and propagation refer to amount of time that take within the network conversion routing protocol ยังได้ท่าระยะเวลา conversion นั่นคือวิ่งอาศัยเดือดเลือดเบื่อใน network บางยืงให้เบื่อจะมุ่งใน routing protocol เตี้ยเราดาวทิ้งโปรโตคอลยืมเรียบร้อยอัลกอริทึมมาเกี่ยงไปเกี่ยงดีอัลกอริทึมนั้นเกี่ยงดีเลื่อนออนจังเวสโรปเฮนออนอารีเอฟเฟลวีเมทาเยฟเฟลนาแต่วีสโรปบานเมทาคือการเลื่อนจิกที่คือคอนเวอร์ชันไทม์คือการติดบาร์บาร์ประปราคอนเวอร์ชันไทม์การติดอยู่ดาวทิ้งโปรโตคอลยืมออนออนให้มือเดียเนี่ย generally the protocol size are rip ha are slow conversion จังเมทา rip นั้นคือเกี่ยนเดียบอกกี่ยืดนะรู้ไอ้ริบคือตัวละสามสิบสแกนเป็นแสนเอาแดนรอมนะก่อนแต่โดยจี OSPF หรือก็ EIGRP นั่นคือฟิกดีไม่ทันเลื่อนยังมันเนี่ยแต่เลื่อนอย่างกี้คือ EIGRP เท่ากับ OSPF ก่อนแต่เอาไว้เด็กกี้เป็นยมรายอย่างกี้คือ OSPF โดยสาร OSPF คือกี่เท่าทั้งบางถึงลมถึงดียังน้องสไลด์นี่คือเอายังเราจะเปลี่ยนทาง converge ทางจมูกนั่ง convergenceไปจันไปจันไม่ได้ทำไมคือจะไปรู้ก่อนคอนเวอร์ชันท้าคือจะไปแต่เราเติมจีเยี่ยมเลินไปเกิดไปยังมองเราไปคอนเวอร์ชในท่าคือจะแนนเบอร์บอกยังคือรีดีติดอยู่เลยยังเมียนฟอร์ดเมียนคือโดยที่ต่างเอไอจีออฟฟี่เป็นเมื่อแต่เอไอจีออฟฟี่คือเวสเอ็มเมื่อแต่เอไอเวสเอ็มคือเวียนก่อนแต่ประชาชนที่น้องเราเติมมูลมีโปรโตคอลฟีดมือนะแต่เราต้องปานเรื่องฟีโปรโตคอลมือนะมันอาเซียนที่มาเนี่ยมาสปอร์ตมีตัวเราทาราเติมมูลนึงมีเอจีพีพอร์ตมีโอเอสเอพอร์ตมาสปอร์ตมีอุทธรณ์ทางย่อมรันโอเอสเอพอร์ตเอจีพีพอร์ตให้ย่อมมีในเบอร์ริลิสติฟมือฮะคือยังไงเอจีพีให้เราไปย่อมมีในเบอร์ริลิสติฟมือนึงที่แสดงคือจีเล็กท่า OSS
chứ nhưng ai xì ra viên kia từ viên một bàn còn thế sau đấy mình ai tiện tôn thì mùi nữa hàng bàn là rồi dương ra thêm rồi phục vụ kia xong bây giờ mình link là đây mùi kia còn rồi còn là sport này này tôi là lo cắt đào tơ mùi nát để miễn ra thêm rồi thôi thì pin này nâng ngay nâng ngay bạn bị ai score nghe chứ à à vậy để bị cầm phong để robot miễn bị hao tạp kia dễ bị phản vơi conversion còn thế là phiên biệt tôi bán vô biên họ hãy thao tác converge network phiên biệt biệt là những in bó ra thêm bó phiên biệt thuy đường bó rồi gọi ra tới những restart vì chập đâm learn clean rồi gọi biệt là vì đánh network anh quý nè vì chập đâm thuy conversion này ok nếu cứ chia vay để nhóm tên cho cô dân mưa được đạt hiến chúng routing protocol chúng routing protocol thì bài chạy chia B thì biết interior exterior interior chúng ta phải nâng single regal partner bao nhiêu như là nặng trên từ nó người ta chúng ta phải là nâng trong bốn dương regal nâng xa khai dương nhất nè hay là biết interior cứ dương phải là nặng nặng vì trong bốn mũi thì trong bốn mũi regal bị ai chỉ mũi ai chỉ mũi regal bị partner bao nhiêu thì mình partner những tiền này nó in tiền mình tiền tiền nó in tiền nó kiểu cái đây là static nhưng cực xe nhỉ static cái nó bị lừa này thì mình ra thính đại mình ra thính rồi không là static biệt bị trôn thêm cái này để nó những cắt static cho lại tạm quên những viên bốn bốn cái mình router này router cái mình ra thính nó ra thính cái mình ra chứ ra lên ăn bị nà lên bị đại những bích hay những mình static thì nó những trôn đại mình chậm đó theo một tiết được trong interior nó miền pi miền distance vector hay chúng mình link set distance vector nhà lấy dùng dây tru cho distance vector mà đây tha cứ chỉ đạo thêm protocol tiền lại nè để cứ lưu chậm ngày matrix và biết cứ lưu chậm ngày pro routing để cứ chia lên nè distance vector distance đây là mấy chậm ngày là pi vector cứ tự đào này chẳng pi pi tự đào như từ ra tận nát cứ đâu nghe chậm ngày mà chắc rao thì nó cứ bị dòng ngái cứ chỉ là cái distance vector biến đổi chỉ rip nên EIGRP static on main static cứ nó mà khang thế nhỉ nên nói lười này dòng ngái thì biến pi thế tiền và sân chỉ rip cứ cứ tám học hỏi còn tay và EIGRP được cứ tám thế nhỉ nhà cái sân biến thế biến được cứ tầng o được cứ tầng band biết cứ tầng thế nào này còn tem muốn được bóng rip cứ biến reversion bond từ một tí cái upgrade biến reversion bond từ reversion two hay change reversion two từ rip new generation từ một tí cứ eigrp igrp những upgrade từ chia eigrp còn tem là pin osn ils on này à pin này kia link set routing protocol cứ biến chia lệch nát osn gần mới change osn thằng đó ở bên OSN version 1 version 2 vậy. Link set cứ lưu tầm phòng play. Này thà play của dưới cứ biên tì play nhé. Xong bây giờ chúng ta chip men tại tầm phòng mới thông on. Play mùi nước bàn lan bảo mà tới. Vì thọ mùi là mùi bàn lan đọc. Nóng kêu tầm mùi play mùi tiết bàn lan tập pi. Để bàn lan tập pi nó cứ chồng ngài biết ra. Chồng ngài chip đi. Chồng ngài vừa thọ thà mùi mà cả lồ. Mùi tiết cứ pi cả lồ. Chẳng việc tao tạo play thông mày. Chẳng ngay chẳng ngay cái đó là tập lâu nó thông như cứ tập lâu này nên để tôi mình link stem và dương dây trong đó cứ lưu tập thông bandwidth bandwidth nào thông chứ tôi tập lâu này ngay hai đọc phil external người ta là ethereum nó cứ miên tầm một cái gì algorithm biết cứ path bend path bend path vector path vector người ta cứ tạo tam lâu nào được ไอเดียในประการโปรโตคอลนั่นคือ BGP ดับหน้ามือนะพาร์ติเตอร์พาร์ติเตอร์คือเลือกวิดีโอจีจับง่ายได้ไม่ได้วิ่งเป็นจับง่ายเพราะอะไรนะครับอุตหะท่าปียืงเตอร์โอสลีลองการมาดูสิหรือก็แล้วโอเคแล้วยังยัง
ยึดยนองสกมายเจ้าโดยทายยึงอัศวดังกล่าวเลยแล้วไปยึงเติมทีมเจยยึงมีตีเปล่าไปไหนตามไปเตอไปยึงกึดอันนั้นกึดตรายกึดกึดตามเราเจ้ากึดตรายกึดเจวิ่งอุทธาปีกรมพุนมวยอุทธาโรนไงยึงมีสบายไปไหนกรมพุนสบายกรมพุนอะไรกินเกมเด็กเขาตาที่ไอดีซีอุทธาយើងជាខុសសម្មើយើងប្រើប្រាស់អ៊ីនធឺណិតរបស់ឧបករណ៍របស់អនឡាញចុះអូខេអនឡាញអញ្ចឹងពីអនឡាញទៅដល់សបាយទៅឆ្លងកាត់ប្រព័ន្ធក្រុមហ៊ុនអញ្ចឹងពេលដែលយើងគិតពី path vector គឺគិតចាំឲ្យគិតវាឆ្លងកាត់ក្រុមហ៊ុនវិញឧទាហរណ៍ឆ្លងកាត់តាមវិជ្ជាពីអនឡាញទៅគឺមានទៅសបាយ direct ហ្មងមួយទៀតពីអនឡាញចេញទៅតាមក្រុមហ៊ុន provider របស់គេតាម STP ចេញទៅតាមក្រុមហ៊ុនផ្សេងមួយទៀតហើយបានចូលមកសបាយវិញអញ្ចឹងវាឆ្ងាយពេលដែលយើងគិត path vector នេះគឺយើងគិតឆ្លងកាត់ប្រមាណ organization ឬក៏ប្រមាណក្រុមហ៊ុនអាណាឆ្លងកាត់ចេះតែជាងគេគឺផ្លូវហ្នឹងគឺល្អជាងគេទៅវៀតណាមអញ្ចឹងវាព្រោះ path vector នេះគេគិតលើចម្ងាយគេគិតលើគេហៅ AS path នៅក្នុងក្រុមហ៊ុនមួយមាន AS មួយក្រុមហ៊ុនមួយមាន AS មួយអញ្ចឹងបើសិនជាចម្ងាយណា AS ឆ្ងាយគឺវាអត់យល់ទេប៉ុន្តែបើសិនជាឆ្លងកាត់ក្រុមហ៊ុនតិចជាងគេឬក៏តម្លៃ AS ទៀតគឺវាតាមផ្លូវហ្នឹង AS ហ្នឹងគឺជាលេខមួយដែលក្រុមហ៊ុនមួយត្រូវបានអាសាញដោយក្រុមហ៊ុនដោយអង្គការមួយឈ្មោះថា Epic ដូច IP address ចឹងប៉ុន្តែលេខមួយហ្នឹងគឺយើងតំណាងឲ្យក្រុមហ៊ុនយើងមួយគេហៅថា Autonomous System Number ចឹងក្នុង BGP វាមានលេខហ្នឹងអូខេឥឡូវខ្ញុំចូលឲ្យតែមើលរាវហ្មងទៅចឹងពីយើងទៅសុបាយទៅតាមផ្លូវណាពីឥឡូវខ្ញុំចូល VPN វិញ path vendor នេះគេគិតលើចម្ងាយដែរក៏មិនតែមានចម្ងាយឆ្លងកាត់ប្រមាណ router ទេណាចម្ងាយហ្នឹងគឺចម្ងាយឆ្លងកាត់ក្រុមហ៊ុនហ្មងព្រោះនៅក្នុងក្រុមហ៊ុនមួយវាមិនអាចតែមានមួយ router ណាមែនទេអាចមានច្រើន router ក៏មិនតែ router ទាំងអស់ហ្នឹងគឺប្រើ AS តែមួយឯងហើយ AS ហ្នឹងដើម្បីបានប្រើគឺត្រូវបង់លុយទៀតត្រូវ request ចេញពី Epinix Epinix គឺជាភ្នាក់ងារមួយសម្រាប់ផ្ដល់ IP address ហើយជាមួយនឹង AS number គាត់ជាអ្នកមេនេហ្មងអញ្ចឹង AS number លើភពលោកគឺអត់ដូចគ្នាក្រុមហ៊ុនយើងមួយគឺ unique identifier ហ្មងអូខេឥឡូវខ្ញុំសាកចូល router មួយចាំអញ្ចឹងខ្ញុំចូល router ខ្ញុំមួយចូល call router អញ្ចឹងឧទាហរណ៍ថានេះគឺជា AS របស់សបាយអញ្ចឹងសបាយគេមាន AS មួយរបស់គេអញ្ចឹងឧទាហរណ៍តែពីខ្ញុំទៅសបាយខ្ញុំត្រូវឆ្លងកាត់ប្រមាណ router អស់ប្រមាណក្រុមហ៊ុនអញ្ចឹងខ្ញុំមើលឥឡូវខ្ញុំមើលរាវណាដែលលើកបានពីសបាយជាមេនសំបានអត់មកទេ
เราย่อมได้อีซีคอมรามาจังหวัดหอเรายังราเดินเลินดีสบายพอราได้จ้ะยังอยู่ราได้มุมมวยประมุมมือสวัสดีครับมามาเนี่ยมันไปบวนดีรับจุดดีรับดีรับโซนโอเคเรื่องราวของย่อมคือเลื่อนบ้านเถอะนะเด็ดบ้านตามเยอะเอแอมันเนี้ยเอแอมันเนี้ยเอแอมันเนี้ยยังคือตามเยอะเอต่ำบวยในไทยราวนี่เจนบ้านปีกรมเอแอมวันนี้เติมมาเต็มโมเอแอมเนี่ยยังเมทากรมหุ้นไอพีมือเนี่ยไอพีมือเนี่ยไอพีนี้คือเจอระบบ IP เนี่ยบอกกรมหุ้นเนี่ยยังAM วันนี้คือดำเนินกรมหุ้นมวยทำเต็มที่คือยอมเลินบางตามเจ็ดสบายในแต่สบายคือกรมหุ้นนั่นคือในแต่สบายเต็มที่ก็สบายป้องกันยอมก่อนแต่เราสบายมีดาวเตอร์กี่เฉินนั่นนะแต่คือดำเนินอ้อยเอแต่มวยให้กรมหุ้นนี่คือมีดาวเตอร์แบบกี่เฉินเนี่ยดำเนินอ้อยเอแต่มวยยังในท่าคือจะพาดเป็นเดอร์คือดำเนินหรือเลยเอหนึ่งเป็นอะไรยังเตอร์กูก่อนยังโซกูก่อนIP BGP กูก็ไลน์พี่มันบ่อยจริงบ่อยเด็ดเรายังมือยอมเตอกูก็ยอมไอเตอร์ตาม IP นี่ทำดองก็จะตาม AN นี่ทำดองจะตาม AN นี่เฮ้ยจะตาม AN นี่ไอจะตาม AN นี่จะตาม AN นี่เดี๋ยวมาติดสู้แต่จะยอมโยตามมวยหนาโยตาม AN ตัวลงมวยนี่เหมือนเลยลองการตามมวย AN หนึ่งแบบอันนี้ PS เวียดเมทาพลอยแบบอ๋อแต่จะมี PS ยังนี้เดี๋ยวเชนที่บอลยอมเตอร์โจลเตอร์ฮ่องกงเชนฮ่องกงเตอร์กูเกิลแต่เราเปลี่ยนนี้ยอมพีมูกูเกิลอะไรของจังยังเป็นพลอยมูเตอร์กูเกิลอะไรจังเตอร์ตามพลอยกูเกิลอะไรของกรมคนมุ้ยคือมี PS มุ้ยให้ PS นั่งใบบานประปรานเนี่ยเด็กเงียบเด็กอ่อยครับเอเป็นนอกจากดูแลพอนะยืนจองบ้าน IP บอกประปรัจองบ้าน AS เอ้ยคือตรการรีเควสต์แจ้งเอเป็นหนึ่งมาสนิทกันในยืนจองบ้านตัวครูนั่นเองมองอ่ะเอ๊ะผ่านหนึ่งแน่ดิออนอินเทอร์เน็ตเว้ยอุ๊บสามเอ็มเด็กนั่นคือเป็นเมียนเจียตพอยึงถือการไอซีนะหรือก็ยึงถือการในกรมบุญนาคโดยยึงไอดักสโคลสติปเต้พอมาชั่งที่ประชุมมาดองมาชั่งที่ประชุมมาดองจึงยึงดักสโคลสติปเต้คือยึงจบเป็นจังที่พอยึงถือเรียนไปประมาณไงลุยยึงกิจการอย่างอ่อนช่วงอินเทอร์เน็ตยังเล่นได้หรือไม่คุยได้หรือโอ้เมนยังอะไรอีกกันไหมบาร์ออดด้ามันยังดีเป็นดาวเลยเดี๋ยวเรายังดีอะไรอีกกันจอม
มันได้ไปซายืงนาทกาในแบงหรือในยังนั้นยังอาจจะโฟลสิบต่อบานโฟลสิบนี่คือมันซื้อยังเฉยในซื้อจะยังเลยกี้หรือไงยังจองตัวโจรวมนั่งสับไอ้กี้คลาสอีกร้านคือเด็กดับแบงหรือน้องอาชีพเชื่อเฉยดับแบงเสาดามมาเด็กสานเด็กดับแบงเอาเสาบานโฟลยืนอีกร้านน้องของอาชีพบานเฉยจำมือจำงานจุดการ์สเตอร์ก็อาเตอร์บานเลยแต่ถ้าเด็กโฟลสิบเต้จะมีใจบ่งดอกที่น้องเตะใจนั่นยืนยืนก่อชั่งปีปอนมาเจ็ดเดือนปีปอนดอกปีปีปอนดอกปีมาเทินสกมายรู้เอเป็นได้กี่โดนหดเนี่ยเห็นไหมเมียนอาราคอบนาเนี่ยแอปริคอร์ดปีปอนดอกปรามจังเลยนะในญี่ปุ่นจังยังไอแอพพลายเต้เอเป็นได้ตามบุญในญี่ปุ่นยังมีย้อมรบมีมิตรย้อมจบเตอร์เช่นจบเตอร์อินเดียจบเตอร์สิงออสเตรเลียจบเตอร์มาเลย์จบจิตอ้อยนะปะเตอร์ไปจุ่มนะอันนี้เดี๋ยวไปจุ่มนี่นะจุ่มปรามงานแต่เราเตอร์เรียนมองอีเทรนยังมีเน็ตเวิร์กบีจีพีเทรนให้มันจบยี่ห้องเลยยังทำไมนะไฟเดย์เป็นนี่คือจีบเนี่ยงี้มูสำหรับเรียบจอมไอพีสำหรับเรียบจอมกรุ๊ปโกรงไอพีอัตราถึงอ้อหรือครบโลกเอาเมนครบโลกแต่ซีแปซิฟิกมีเมนมูจิตคือเขาไอนานั่นคือกรุ๊ปโกรงถึงอ้อเอ็นนั่นกรุ๊ปโกรงถึงอ้อแต่มันติดบ้านไปเจอเป็นนี่คือกรุ๊ปโกรงถึงบอลนาซีเยอะเมนโอซีเมนเชนเมนไอมาไหนมันดีเลยโอเคให้เนี่ยยืงเจ้ามาไทยให้เมียนมือที่คือ AS number AS number นั่นคือชิเลกุ้ยสำหรับกลัวเรายืงหมดยืงเมียน AS มันรวมยืง AS มันคือยืงรีจิสเตอร์เลยคอมเตสต์บังลุยะคอมเตสต์ภาษาในกรมหุ้นยืงหมดยืงไปรีจิสเตอร์ให้คือยืงรีจิสเตอร์ที่ ISP ทั้ง ISP ว่ายืง register for record and payfull by December 2019วันนี้คือยืมจองปองลุยมายืมมือ fellowship ในเจ้า fellowship มอจำเบอร์ช้างนี่ยอมตายดีไหมเจ้าfellowship program offer opportunity to qualify ที่คนตอบ apply นะจำเบอร์ยมนี้ยมนี้ยอม apply ดีไหมเรายังสอบจบได้ที่เพื่อนเอามาจับสนามเนอร์มาไปไล่สปอร์ตยนต์ห้องไปคอยมาจับพิจารณามือทางยืนมวยกลมหน้ากลมแบงหรือมวยอย่างนั้นหรือยืนมีเอ็กซ์เพรียนที่ตัวแมนเบิร์กออนยืนไปยืนโยเตอร์ยืนสตาร์บัตโจ้กินโยยืนตัวนั้นจะเอาเลยยืนรันนาได้ยังตัดเซอร์มีประชุมตัดเซอร์ตัดเดียวไปทายทิ้งเลยจนเชียร์เซย์ยัยก็สบายไว้สหายมาของเจย์มันน่าคือไปมันน่ะเดี๋ยวไปทายพิงปิงเนี่ยโซ่คนกับทายคนไปทายพิงไปตามชามันชุบอาชีพไปทายพิงหมดสหายว่าคีย์บอร์ดงูยังคุยบ่อยยังไปชุบยังมันคือเพรสันเดซันเนี่ยเทเพรสันเดซันฮัลโหลยัยบอลหายยัยมีเมียนสไลด์ยัยไอสไลด์รับคนไปทายพิงด่าเลยสกรีนคนไปลงทายเปียนาทายกระสับกระส่ายกระดาษจดจดเต้นกับรอทายกระสับกระส่ายนะกระสับกระส่ายเฉยเต้นហើយថាមកប្រជុំខ្ញុំពិបាកស្ដាប់និយាយវិញទៀតនិយាយនឹងនិយាយពិបាកស្ដាប់ហ្មងគាត់ដូចគាត់ថាអង់គ្លេសគាត់ខ្លាំងក៏ប៉ុន្តែសំឡេងហ្មងដូចកុំមួយយើងហ្មងបានស្ដាប់ហ្មងប៉ុន្តែបើថាចេញមកពីហ្វីលីពីនសិង្ហបុរីអត់អីទេព្រោះគាត់និយាយថៃស្រីខ្មែរយើងថៃស្រីខ្មែរហ្នឹងឯងដើរគាត់តែថាเดี๋ยวเธอเดี๋ยวด้วยเดี๋ยวแคลย์ยาเดี๋ยวยืนยังไงอันนี้เลยแต่บ้านตันดีมุ้ยยังไงให้มาจีดบาโกเรก็สรุปสามอย่างเรียนให้นักเช่นญี่ปุ่นก็ไหนญี่ปุ่นกับบ้านตามแต่ถ้าเกิดไปญี่ปุ่นนะก็ไปนอนเรียน
ตามโมบิคนมุ้ยมุ้ยคนคือเรียนออนไลน์หลังอย่างนี้ก็ทาพวกบิสเนสนอเรื่องต่างไปยังไปมาติดเจนโอ้คนี้บอกบางยี่ออนไลน์นะลูกหาคนตัวเจนคนี้คอมตรังอ่ะนี่ยี่ออนไลน์นะเจนไม่แต่เอาทาไปออสเตรเลียยังปุ่มพีโมเฟสนอนนั่นไงโอเคเรายืนยันไม่ตอนนะ ES Pass ใบตึกเคลียร์ตึกใดจัง ES Pass ไม่ตาคือจะเล่นมุ้ยสำหรับสังคมกรงคุณมุ้ยมุ้ยนะไอ้ยืนจังกิจการคือเล่นนึกสำหรับ ES Number เนี่ยละมือเนี่ยจูนอะไรเนี่ยโอเคจังอุตหอทายืนบัตรสันจียืนจีเล็กนะกรงคุณจีอินเตอร์นอลยังนะทอนี่กรมหุ้นมูลนี่กรมหุ้นมูลอันนี้ไอเอสพีมูลนี่ไอเอสพีมูลนี่กรมหุ้นมูลเทียนยังกรมหุ้นมูลมูลนึงประธานกรมหุ้นกี่ประเทศกี่กี่ประเทศจีเล็กนะอินเทอร์เรียไหมเนี่ยอินเทอร์เรียกี่ไอกี่โอเอสพีเอสไอเอเอสอีไอทีโอพีหรือกริบก่อนแต่ปีกรมหุ้นตัวกรมหุ้นมูลกี่ประเทศอินเทอร์เรียให้น้องอินเทอร์เรียนึงโดยไอเอสพีจะกี่เมียนไอเอฟบอกกี่มูลไอซีพีนี่มีในเอ็มมวยเตียนแชมป์ปีกรมหุ้นมวยกรมหุ้นมวยคือไปคัดบีจีพีอันนี้งานไอซ์ประติจเรียบานเนี่ยที่พวกยืมไปกรมหุ้นมวยกรมหุ้นมวยยืมตัวก๊าซราวเชิญราห้าสิบปีเมินราวเนาะแชมป์ผู้ไอผู้อินเทอร์เรียนึกก่อนมีลาตเทียบคอรีราวันเชิญยังไงตัดดับเกียงสโลปซีพียูมาโรยมาโรยแล้วโอเคอันนี้เดี๋ยวตรงจะมือดิสแตนวิเตอร์ยังดิสแตนวิเตอร์ดิสแตนวิเตอร์เรายังยัยมือจะตัวดิสแตนวิเตอร์ดิสแตนไม่ทำไมจำง่ายนะเป็นวิเตอร์ติดดาวอยู่นานไหมเนี่ยยังดิสแตนวิเตอร์คือจะเราทิ้งโปรตีนถึงลายนะเด็กขึ้นมือท่าต่อปีติดดาวมือแต่ติดดาวมือนั่งเบี้ยจำง่ายประมาณใบจำง่ายจิตเชียงคือตับเรานั่งหล่อมาตริกเบี้ยหล่อใบจำง่ายง่ายเชียงตับลายมาตริกเบี้ยนั่งคืออ่อนอ่อนอย่างเดียวไฮเราทิ้งได้ยืมประเจียเล็กนักติดดาวนั่นคือมีนโดยจีริเวอร์ซันวอนเวอร์ซันทูอาร์จีโอพีหรืออาร์จีโอพีไฮเราทิ้งอาร์จีโอพีนั่นคือจีแอดวานวิกแอดวานเวอร์ซันออดิสแตนวิกเตอร์ยังในทางวิออดประเจียเล็กนักดิสแตนวิกเตอร์ธรรมดาสิคือวิจิตรนักแอดวานยังวิจิตรดิสแตนวิกเตอร์แม้นก็มาแต่การเกี่ยนเนี่ยพลาวบอกวิ่งส่งไปจากพลาวนั่งจำง่ายวิ่งคิดแม้นปันแต่สปีดเบี้ยต่อยกันโจยหยอกเราหน้าได้ชงง่ายสปีดเบี้ยถมอาร์จีโอพีเฟอร์เฟอร์ซันออฟอีอาร์จีโอพีอาร์จีโอพีโมบิเอทัคอินเทอร์เรียแกตเบย์ราวทิงโปรโตคอลปฏิบัติเดซาราวทิงโปรโตคอลนี่ก็สปอร์ตคลาสเลยเด้เบสปอร์ตคลาสฟูลแล้วนะนี่รีเวอร์ซันบัวน์อาร์จีโอพีสปอร์ตคลาสฟูลเลยเบียบานอัพกีบานอัพเกรดเบียเราจะ enhance injury routing protocol ในทางการบันแทมไปเลย IGRP เดียดจาก IGRP นั่นคือจะ version ใหม่หรือเปล่า EIGRP จะ version ใหม่หรือเปล่า IGRP ให้ EIGRP คือ support classless ให้มี authentication ในใบ security ยังแต่ enhance เดียดนักน้องก็ลอง CNS โมเดลสูงได้แต่กี่ท่าตา represent one represent two ของเนี่ยไหมversion 1 version 2ก็ได้ไหมเชียร์สังเคป version 1คือ out support class full out support แต่ class full out support class แล้วให้ admin authentication เต็ม rip version 2 support เตียง class class เตียง class full ให้ via admin authentication ให้การ send update ระบบ rip version 1เชียร์และคณะ broadcast send update จะ broadcast หมดบนแต่ reversion 2อัดที่ broadcast คือ per multicast multicast นะ destination IP นี่คือปีเจ็ดบูนเจ็ดโซนเจ็ดโซนเจ็ดบูนเจ็ดบูนแล้วเป็น reversion 1คือ broadcast คือปีห้าพรำปีห้าพรำปีห้าพรำออกของเส้น broadcast แล้วเป็น EIGRP ที่เล็กนะ
multicast ได้โดยเวียประ IP คือปีเพย์บูนจุดโซนโซนจุดดอกแต่อันนี้จำยังเรียนเอ็ดตรงดาวทิ้งโปรโตคอลมือผู้ยังยังประมาณถ้าจะเดินตัวตัวเต้โอเคจังดิสแตนเบเตอร์คือเพลินอะไรชิ้นที่กี้คือเพลินน้ำลอยกี้เชียร์เบสิกอาร์ฟิลิสนิ่งดองลิงสแตนกลุ่มลิงสแตนได้ใหญ่ใหญ่ไม่กี่ท่านดิสแตนเบเตอร์โปรโตคอลยูราเตอร์อาร์ไซน์พอสอะลองวิดเดอร์พาร์ทจังในท่าดิสแตนเบเตอร์วิกฤตท่าสกัดการราเตอร์ประมาณคือเชียร์ทำงานเพลินบอกวีต่อไปลิงสแตนราทิงโปรโตคอลคืออัลเต้Link Stat Routing Protocol វាត្រូវមើល complete ព័ត៌មានមកថតថាពីខ្ញុំទៅចម្លៃត្រូវឆ្លងកាត់ប្រមាណ router ហើយផ្លូវនោះ speed ប្រមាណខ្ញុំអាចទៅតាមផ្លូវនេះបានខ្ញុំអាចទៅផ្លូវនេះបានអញ្ចឹងខ្ញុំមើលថាតើផ្លូវណាដែលជិតជាងគេគឺខ្ញុំទៅផ្លូវនឹងហើយដែលមានលម្អិតធំជាងគេអញ្ចឹង routing បើសិនជា Link Stat គឺយើងជា router មួយហ្នឹងគឺត្រូវស្គាល់នៅ port view ទាំងអស់ន័យថាយើងត្រូវមានព័ត៌មានមក network ទាំងអស់ឆ្លងកាត់បានរ៉ាទៅគឺយើងត្រូវស្គាល់ដែរបើ link state អត់ទេណា link state គឺស្គាល់តែ IP របស់យើងឯងយើងអត់ស្គាល់អត់ស្គាល់តទៀតទេថាពេលខ្ញុំទៅចម្លាយខ្ញុំត្រូវឆ្លងកាត់តាសិតឬក៏តាអាអញ្ចឹងអាពិសិតក៏ស្គាល់តទៀតដែរទៅចម្លាយស្គាល់តាមណាទៀតតាមគីនិនឬក៏តាមហេអញ្ចឹងទៅហៀងឯងហៀងលេលេអញ្ចឹងទៅអូខេអញ្ចឹងគឺស្គាល់តគ្នាហ្នឹងគឺជាលក្ខណៈ distance vector ក៏ប៉ុន្តែបើសិនជា link state គឺអត់ទេយើងម្នាក់ឯងគឺយើងស្គាល់ទាំងអស់យើងស្គាល់តាមដើម្បីទៅដល់ team line អញ្ចឹងអាចទៅតាម start ទៅតាមឆ្លងកាត់តាម min ហើយដល់ឬក៏តាមហាងតាមលេឬក៏ត្រង់ team line អញ្ចឹងយើងមួយនេះយើងស្គាល់ whole view ទាំងអស់មកអញ្ចឹងខុសគ្នាត្រង់ហ្នឹងគេថា distance vector យើងស្គាល់តែ neighbor របស់យើងឯងប៉ុន្តែដល់ពេល link set គឺយើងស្គាល់ទាំងអស់មកអហោយូក៏ប៉ុន្តែអ្នកដែលជ្រើសរើសគឺយើងមួយតែផ្លូវណាដែលល្អគេតាមនោះដែរមិនដែរវាមិនយឺតក៏ប៉ុន្តែគាត់ថាយើងត្រូវការ process ត្រូវការ table មួយដើម្បី store ធំការ table ជា table នោះគឺ store ព័ត៌មានហើយយើងប្រើប្រាស់ algorithm មួយដើម្បីគិតនៀបដែរគេថា short test path first SP អញ្ចឹងឧទាហរណ៍នេះឧទាហរណ៍ដូចថា router លេខ2 router លេខ2វាត្រូវស្គាល់link មក network នេះតាមរយៈ router លេខ1ស្គាល់មកនេះគឺតាមរយៈលេខ3ស្គាល់ទៅនោះតាមរយៈលេខ4អញ្ចឹងគឺ router មួយមួយគឺមានព័ត៌មានទាំងអស់ router លេខ1ស្គាល់តាមរយៈលេខ2តាមរយៈលេខ1ហើយវា record ព័ត៌មាននេះគឺចម្ងាយផ្លូវប្រមាណលម្អិតប្រមាណគឺវា record ទុកទាំងអស់ហើយថាយើងមួយយើងមាន whole view មក network ទាំងអស់ហើយយើងបានបែកទៅជា tree ពេលឥឡូវយើងរៀន2 slide ទៀតចាំសម្រាប់មកយើងរៀនច្រើនពេកវិញហើយឥឡូវខ្ញុំរៀនតេតងមួយ class pool ហើយ class ដែរមួយទៀត class pool routing នេះថាម៉េចគឺ routing អត់សពត class ឡេះហ្នឹងហើយ class pool ហ្នឹងគឺវាករីតែ default class ឯងគឺអត់វាករីថា class A class B class C ហើយវាអត់ set error type មួយសាប់ណេម៉ាក់ឯងអត់ set ទេបើ class ឡេះគឺវា set សាប់ណេម៉ាក់ផងក៏តែ class pool អត់ set ទេហើយ routing ដែលជា class pool គឺមាន represent 1ហើយជាមួយនឹង RGRP ឃើញនេះគឺជាប្រភេទ class less ហើយវាអត់ support subnet របស់យើងដែលយើង set ចេះ subnet ជា VLSHERM ឬ CIDR នេះគឺអត់ support ទេគឺ support តែ class full ទេឥឡូវគឺលេខមានណាប្រើហើយដល់ពេល class less routing គឺវា support VLSHERM ហើយជាមួយនឹង CIDR យើងសាមារ៉ាយក៏ support class less យើងចេះទៅជា network តូចៗក៏ support ដែរហើយដល់ពេលយើង send update គឺយើង include ជាមួយនឹងសាប់ណេតម៉ាហើយ routing ប្រភេទណាខ្លះជា class full ហើយជា class less មាន represent to eigrp oss ឬក៏ isis ហើយ support route support ip version 6ទៀតនឹងជា class less ហើយអូខេអញ្ចឹងយើងសម្រាប់ហ្នឹងចុះចឹងឯហ្នឹង
ตายจะเป็น routing protocol จึงไอ้จะจึงเรียนตรึกได้ติดได้เรียนเรียน fast slow ไอ้นั่นไอ้จำง่ายเรียนตาสามสลายกันไอ้จังบุญง่ายจบอ่ะนั่งแต่ยังน่าอ่านบทที่ได้บุญง่ายจะจบทฤษฎีนะจะทฤษฎีอยู่ที่ไหนเป็นบุญง่ายใหญ่